สื่อสารบางคนรวมจิตนิติกรรมวิธีตกมือระบบดำกรมประชาคมจุดหมายดาวจิตนิ่งเขียวมันนี้พร้อมเตียงสหการในสหการในเลือดสลายเวกเมนสำหรับไงมันบานเนี่ยส่งลำอ่างกายทวายบางกลุ่มประเทศรานุเทระกรุปรานจิติสการะส่งกรมเกียรติสุไอดำประเทศศาสตราจารย์มณฑลดำชัดไรเจ้าเกศทำเด็ดดมเอ็มเจ้าการดำกรมประชาคมจุดหมายดาวจิตที่กรุปดอกบงกัวนิ่งเกียรติสุดับบางรวมจิตขมายขมายแต่มุ้ยเลือกกันอากรามจุ่มในพิภพโลกดาวสกดายในกระหลักสลายกระอานปีจังไงจากการวิทยาดำกรมประสาทมาจุดมันดาจิตประกาศลานับใบใจรมแรงจำแนกดังเหมาะสลายบ่มพลื้อนำมันเบิ้งสมาร์ทได้ดาวกลบกลที่ดักไม้อย่างขนมสระในกระสระจุ่มในพิภพโลกเอาเชื้อสลายสามกิจเนียดังใบช่วยกาปีทาริสาตักได้สมานภูมิยังหอยบานกงวงเทเทตาเรียงเกินจากส่วนจุดวิจุนอบอมโอรุมชิมขมายซาจุดไม้จะไอ้ดำปะเทียนศาสตราจารย์บัณฑิตดำชัดไรโลกบาลมังกาบาปจนาใบได้บ้านมาปีการศึกษาดอกปีเสาปีการครุบกรองอันตรจิตพรมบุญบ้อนได้เมียนเจียงปีรอยประเทศมันแต่ปนโลกบาลบูชีประซองพองจะดำใบตกอ่อยกลนใจชิมขมายจำนวนคล้อยคลายชีปูรัดล้อเมดักน้ำล้อนางพุ่มดายบองโอนกลนใจล้อจะบาปจนาเตียงใบรบบประเทศมหานครขมายแต่นาคตจะตีมุ้ยคือบาปจนารบบดำกรมประชาคมจิตมันดาจิตคือสัจทอปรุงเหตุทอในยุติทอยติปีคือบาปจนาระบาสาธินารักขมาทำไมคือเจตศาสนาหลวงปู่รักขมายติใบคือบาปจนาระบาไอดำประเทียนตัวจะคือตักในระบาขมายขยมตักในระบาจิตขยมคือจะชิมระบาขยมจะมูลเหตุนี้ฮะมูลเหตุนี้ฮะได้ทว่าไอดำประเทียนศาสตราจารย์ได้ดำชะไรลูกบ้านเลียบบองบริจาคเปียลีจะต่อสู้กรุ๊ปจะใบดักน้องดำกรุ๊ปประชาคมจุดความดาจิตแต่รุ่มดาเต็มขมายังปีกันยังใบซัดอาจารย์จันยุนกุมณีได้บ้านโจมาเชียนเปลี่ยนจะกลับสำหรับเชื่อบาปเชื่อปุรัตขมายยุโรปมาดาสักไงจะในไงที่ประมุ่ยใคร
ជាប្រំទាំងមេមកជាប់បីដែលកំពុងតែជិះកែបំរាមដែលកំពុងតែគ្រប់ក្រុមបំផ្លាញប្រទេសខ្មែរយើងរហូតដល់សប្តាហ៍ថ្ងៃនេះចាទីមួយគឺមនុស្សអ៊ីស៊ីដែលជាកូនយួនគ្មានឈាមជ័រខ្មែរមួយដំណក់ចាជាចារកម្មរបស់ហូជីមិញដែលបាននឹងបង្កប់នៅក្នុងវាំងខ្មែរយើងរហូតដល់សប្តាហ៍ថ្ងៃនេះចាទីពីរគឺហ៊ុនសែនអតីតកម្មាភិបាលខ្មែរក្រហមបាទដែលបន្លាក់ឈាមខ្មែរកន្លះលានអ្នកមិនតែប៉ុណ្ណោះជាជនក្បត់ជាតិលក់ជាតិលក់ទឹកដីដែលបានមកចូលមកឈ្លានពានប្រទេសខ្មែរលោកជាលោកទីដៃបាននាំយួនចូលមកឈ្លានពានប្រទេសខ្មែរយ៉ាងនៅថ្ងៃទី7មករាឆ្នាំ1979ព្រមទាំងរដ្ឋាភិបាលខុសច្បាប់នៅសន្ធិសញ្ញាអន្តរជាតិ23តុលាឆ្នាំ1991ចាទី3គឺសមរណភាពយសូមរាដែលមានអាស្មិនថាឆ្កែព្រោះអន្តរជាតិនៅតែបន្តបោកប្រាស់ប្រជាពលរដ្ឋខ្មែរយើងដើម្បីជួយទប់ជើងក្រែឲ្យហ៊ុនសែននិងមនុស្សអ៊ីស៊ីបន្តការដំណើររហូតដល់សប្តាហ៍ថ្ងៃចាតាំងពីថ្ងៃទី6ខែតុលាឆ្នាំ2018នៅទីក្រុងភេសណូរ៉ាកាលីហ្វ័រញ៉ាសហរដ្ឋអាមេរិកជារហូតដល់ថ្ងៃនេះយើងបាន178សប្តាហ៍ហើយចាតែទោះបីយើងជួបប្រទះខូវីដមេរោគខូវីដ19ដែលតារហូតដល់អូមីក្រូនចារយៈពេល2ឆ្នាំកន្លងមកក៏ដោយក៏សមាជិកសមាជិកនៃដងក្រុមប្រសាទខ្មែរជាតិខ្ញុំដាស់ជាតិពុំដែលភ្លេចទួលនីតិតបកិច្ចតបស្នងសង្គមជាតិមិត្តភូមិយើងដែរចាសូមអរគុណយើងខ្ញុំសូមបង្កលទួលនីតិជូនទៅអ្នកបងតេរីចាសូមជើញចាសូមអរគុណលោកស្រីមនីសីងចាថ្ងៃនេះគឺជាកម្មវិធីទឹកមូលលេខ136ថ្ងៃទី4ខែមីនាឆ្នាំ2022របស់ឧត្តមក្រុមប្រឹក្សាផ្នែកជួយផ្នែករំដោះជាតិនាងខ្ញុំសូមលំអោនកាយជម្រាបសួរឯកឧត្តមសាស្ត្រាចារ្យបណ្ឌិតតាមចរិយជាទីគោរពតពុះពោះនិងជម្រាបសួរក្រុមការងារទាំងអស់ជាកិច្ចចាប់ផ្ដើមនាងខ្ញុំសូមអានប្រធានបទដូចតទៅដោយសេចក្តីរំភើបរីករាយឥតឧបមាដែលយើងខ្ញុំជាប្រជាពលរដ្ឋក្នុងស្រុកគឺបានឃើញការចាក់ផ្សាយវីដេអូស្ដីអំពីការត្រៀមចូលមកគ្រប់គ្រងប្រទេសនៃឧត្តមក្រុមប្រឹក្សាផ្នែកជួយផ្នែករំដោះជាតិយើងខ្ញុំក៏សូមអនុញ្ញាតអញ្ជើញរីរ៉ាប់បន្ថែមអំពីរបបថ្មីនេះជូនប្រជាពលរដ្ឋដែលកំពុងរងចាំដោយក្តីសង្ឃឹមយ៉ាងក្រៃលែងសូមអរគុណវាគ្មិនចូលរួមមាន5នាក់ទី1គឺលោករេតសីម៉ាវងជំរាបសួរបាទជំរាបសួរលោកស្រីទីវិរៈបាទហើយទី2លោកសំអឿនអែមជំរាបសួរបាទជំរាបសួរលោកស្រីអរគុណទី3លោកអេរិកស៊ីងជំរាបសួរបាទសូមរំអនកាយគោរពជំរាបសួរបាទទី4លោកស្រីធីហេងជំរាបសួរចាជំរាបសួរលោកស្រីទេវីនិងក្រុមការងារវាគ្មិនទាំងអស់និងសំឡោតកាយជំរាបសួរឯកឧត្តមសាស្ត្រាចារ្យបណ្ឌិតដំចរិយដ៏ខ្ពង់ខ្ពស់បំផុតនិងជនរួមជាតិខ្មែរស្នេហាជាតិទាំងអស់ចាទី5លោកសម្បត្តិសួរសូមជំរាបសួរបាទសូមជំរាបសួរលោកស្រីទេវីបាទខ្ញុំសូមតាមកាយគ្រប់ឯកឧត្តមប្រធានដ៏ខ្ពង់ខ្ពស់និងបងប្អូនប្រជាពលរដ្ឋខ្មែរទូទាំងពិភពលោកនិងក្រុមការងារថ្ងៃសូមតំនូថ្ងៃនេះផងបាទអរគុណចាសូមអរគុណការពិសាផ្ដាមុនវាគិនយើងគឺបានបកស្រាយអំពីរចនាសម្ព័ន្ធនិងធនធានមនុស្សរបស់របបសាធារណរដ្ឋខ្មែរថ្មីរួចមកហើយសប្ដាហ៍នេះយើងឧត្តមក្រុមប្រឹក្សាផ្នែកជួយផ្នែករដ្ឋជាតិគឺមានកិត្តិយសនិងជម្រាបជូនអំពីក្រសួងឧស្សាហកម្មតែជាដំបូងយើងក៏សូមលើកអំពីមុខងារប្រធាននាយកបដីនិងមុខងារនាយករដ្ឋមន្ត្រីបន្តិចចាបន្ទាប់ពីដករបបក្បត់ជាតិខុសកិច្ចព្រមព្រៀង23តុល្លារឆ្នាំ1991នេះចេញដាក់ជារបបសាធារណរដ្ឋខ្មែរថ្មីហើយរដ្ឋាភិបាលថ្មីត្រូវគោរពតាមច្បាប់រដ្ឋធម្មនុញ្ញថ្មីជាអំណាចជាតិនិងគ្រប់គ្រងដោយច្បាប់ដោយយកអំណាចប្រជាពលរដ្ឋខ្មែរជាធំនិងគោរពអភិបាលកិច្ចច្បាប់ជាធំគឺច្បាប់ជាអំណាចគ្រប់គ្រងប្រទេសជាតិខ្មែរទាំងស្រុងយើងមានយុទ្ធសាស្ត្រ 18M និងផែនការនៃរដ្ឋាភិបាលថ្មី New Government យើងមានឧត្តមក្រុមប្រឹក្សាជាតិ National Supreme Council យើងមានវិមានទេសាភិបាលប្រធាននាយកបដី Office of the President យើងមានវិមានទេសាភិបាលនាយករដ្ឋមន្ត្រី Office of the Prime Minister អមដោយទីប្រឹក្សានាយករដ្ឋមន្ត្រី Advisor to the Prime Minister ក្រុមប្រឹក្សានៃឯកទេស Board of Expert យើងមានឧបនាយករដ្ឋមន្ត្រី Deputy Prime Minister បូកនឹងរដ្ឋមន្ត្រីនីមួយចានេះគឺជារចនាសម្ព័ន្ធរបស់សាធារណរដ្ឋខ្មែរថ្មីទៅថ្ងៃអនាគតហ
ฮ้ยบางวัจนาบอสาธินารถทำไมทำไมคือจิตศาสนาพวกรถทำไมบนตัวเต็มนี้ยังยอมสมัยเจริญโลกดิสิมาวงมีประสาทออมปีบุกนี้ประเทศนี้จะได้หนังมุกนี้ในยุโรปมาตรีฮ้ยยังติดดับใบจีการรุมเล็กก็สมัยเจริญโลกจุ่มเรียบบางโอนยืงออมปีชั่วกระซูงแตงดับระใบซาจะทำไมพองตามีกระซูงกับใบคลาสมัยเจริญโลกดิสิมาวงมีประสาทจะสมเจริญบาปสมองกลมาลกไฟตีปีรับบางจีนบงขยมาสมกรบจิมเรียบสู่อายรำประเทศหลักปวงปัวนังครบงานเงียครบชวนธนาปรมเตียงบองโอนรวมเชียมขมายตู้เตียงสกอลโลกของแดงแดงบาทลูกไทรเตบีรัตน์อัมปีมกเงียประเทศเนียทัพใดมกเงียในยุรัตน์มันไตรคือเมียนโดยต่อเตอร์มวยอัมปีประเทศเนียทัพใดประเทศนี้ทั้งประเทศในสาธารณรัฐประมุขรัฐตระบามเชื่อเรื่องตามระยะกาบอชนาวเกียสกอลนังดาวจำปัวประเทศนี้ทั้งประเทศตายตังดาวในยุครัฐมนตรีประเทศนี้ทั้งประเทศดักน้อมกันนารัฐมนตรีประกาศเอาไปปราชบับเนียนี้เชี่ยบัญชีในกองกำลังประดับอาวุธประเทศนี้ทั้งประเทศอาจรวมลีรัฐสภาหายขนมกะระในชงนงอประเทศนี้ทั้งประเทศมีอำนาจพิเศษตามฉบับในประเทศประเทศนี้ทั้งประเทศในสาธารณรัฐตัวตัวข้อเท้าขนมกาเทียนีกากรุบรัฐธรรมนุญนี้เทียนีในอำนาจกาเตียงตัวในอำนาจสาธารณะนังเทียนีไอกระดิจิตนังโบราณเพียบตักใดประเทศนี้ทั้งประเทศชี้เนื้อเทียนี้ไอกระดิจเพียบในอำนาจตุลาการปีอัมปีนายกรัฐมนตรีนายกรัฐมนตรีตายตังดาวิประเทศนี้ทั้งประเทศในสาธารณรัฐนายกรัฐมนตรีชี้ประมุขรัฐาภิบาลนายกรัฐมนตรีดักน้อมสกรรมเพียบระบบรัฐาภิบาลได้ชี้สถาได้ที่สถาบันสหเสวกมวยได้มีสมาชิกเพียบปีรัฐมนตรีดังรัฐเลขาธิการได้แต่งตั้งโดยประธานาธิบดีในสาธารณรัฐตามสำนักระบบนิยุรัฐมนตรีรัฐทาพิบาลกำหนดนั่งอันวัดกุลการนโยบายเชียดตัวเขาเตรเลือกากาเปียเชียดเทนีนาคาอานุวัตฉบับนังอานุวัตอำนาจนิยตกรรมได้ทัดในกราวหัตเลขาในปัตปัญญาตนังกระดเนียนี้ได้ปิพิษาขนงตีสดายกันนารถมันตรีดาวิประมุกรถเทนีนาคาสำรับสำรู้ในสกามะเพียบระบบรถท่าปิบาลดาวิอาญาปันดาลนอโกนโยบายได้บ้านสำรับในขนมกระซูงเซ็งๆตัวจีอย่างนะโลกมันเหมือนกิจธนาเลือตามธนาดุกรมในรัฐมนตรีดอตเตียเตนายกรัฐมนตรีเมียนตัวนิตีนังเพียรกันโดยต่อเติร์กตัวนิตีนายกรัฐมนตรีคือจีสมาชิกรัฐสภาจีเนะดักน้อมกาการเงียกันนารถมันตรีนั่งจัดใจใบจีรอสกรรมแบบเพียบระบบรถท่าปีบาลเลิกกรบบิไซข้อเพียรเกิดระบบในยุรถมันตรีเมียนโดยต่อเติร์ตตัวเขาเตรรวมเจียมวยสมาชิกแต่งลายในรถท่าปีบาลเนื้อจำปัวมกรถเพียอัมปีนโยบายตู่เติร์นั่งสกรรมแบบเพียบระบบรถท่าปีบาลดักน้อมกาจอจาหนังเจ้าหัตเลขาเลือกกัดปรมเปรียงเป็นนิจกรรมสหปฏิบัติกาเศรษฐกิจวัปทอเวชีสะไปใจกันเตหนังกาปีประเตเลือกสำนาดอลกันนักกรรมาธิกาอาจันตรในรัฐสภาดำใบก็ประชุมรัฐสภาเจียวิสามันเลือกสำนาอัมปี
สัจจะได้เปรียงฉบับหนึ่งสำนาตายตังพลาพโดบัญชอบเพียรกิจระบบสมาชิกรัฐาภิบาลจูนรัฐสภาอนุมัติตรวจปินัดกางเงียสกรรมเพียบอำเภอประพฤตินั่งตุ่มนวลเข้าตรึกระบบสมาชิกรัฐาภิบาลให้เมียนศึกพลาพโดสมาชิกรัฐาภิบาลตามดิเตวิธีบาลกสไลเตวีบ้านอันเชียงเชียงบาดำใบเลือกชั่วโมงกระสวงเตียงรับดำใบซาจีทำไมคือเมียนกระสวงเอาไว้คลาบาดกระสวงเตียงรับดำใบในขนมระบบซาเทียร์นารถขมายทำไมเมียนโดยต่อเติมกระสวงขมายขยับขังกล่าวกระสวงเฮรันกับโทกระสวงกาบอร์เตกระทรวงกสิกรรมนังสหกรกระทรวงปรมีนกระทรวงเป็นนิจกรรมกระทรวงแกะมณีกุมกระทรวงมหาพติกระทรวงยุติธรกระทรวงสังคมกิจนังสวัสดิภาพสังคมกระทรวงกาเปียจิตกระทรวงวิทยาศาสตร์ประเจตวิทยานังปริธานกระทรวงศึกษาธิการกระทรวงสุขาภิบาลกระทรวงอุตสาหกรรมกระทรวงเทศชอนังไกลากระทรวงวัฒนธรรมนังศาสนารัฐเลขาธิการมหาวิทยาลัยกระทรวงแพทย์ขมายขังเลือกบาทหลวงสไลเตบีรัฐขยมบาทเมียนจับบอลตายปนและสมออกุลนังสมจูนิตีតែលោកស្រីវិញបាទចាអរគុណលោកសីមាវងចាស់ពិតណាស់ចាលើកនេះខ្មែរពិតជាម្ចាស់នគរខ្មែរបើកចំហទឹកចិត្ត open heart ឲ្យកូនខ្មែរទាំងអស់ទោះជានៅកន្លែងណាក្តីក៏ឲ្យតែមានសមត្ថភាពប្រកួតប្រជែងមានសមត្ថភាពដើម្បីមកធ្វើការបម្រើប្រទេសជាតិដូចជាប្រធាននាយកបដីក្នុងរយៈពេល5ឆ្នាំម្ដងនាយករដ្ឋមន្ត្រីលក្ខនឹងលក្ខចាគឺបើកឱកាសឲ្យប្រជាប្រដ្ឋខ្មែរហ្នឹងកូនខ្មែរទាំងអស់ដែលណាអ្នកដែលមានសមត្ថភាពលទ្ធភាពហ្នឹងគឺចូលមករួមមិនមិនមែនដូចជារដ្ឋាភិបាលអាយ៉ងសប្ងាយទេណាបងប្អូនគឺមិនដែលបានបើកឱកាសឲ្យអ្នកដែលមានតម្រេះវិជាប្រកបទេចាគឺគេលើកតែបន្តតែក្រុមគ្រួសារសាច់ញាតិរបស់គេហើយនឹងក្រុមតូបជើងក្រែតរបស់គេតែប៉ុណ្្នឹងទេចាដូច្នេះអឹមលើកយើងសូមលើកបន្តទៀតនេះគឺយើងសូមលើកយកពីក្រសួងដែលត្រូវមកបកស្រាយជំរាបជូនបងប្អូនគឺក្រសួងកសិកម្មចាបន្ទាប់មកនេះនាងខ្ញុំសូមអញ្ជើញលោកសំអឿនអែមបកស្រាយវិញម្ដងចាតើលោកអាចជំរាបបងប្អូនខ្មែរយើងបានដែរទេថាតើក្រសួងឧស្សាហកម្មនៃរបបសាធារណរដ្ឋខ្មែរថ្មីហ្នឹងមានតួនាទីអ្វីខ្លះហើយមានប្រមាណប្រភេទហើយតើនយោបាយឧស្សាហកម្មនីយកម្មដូចម្ដេចខ្លះចាសូមអញ្ជើញលោកសំអឿនបាទសូមអរគុណលោកស្រីជាបឋមខ្ញុំសូមមកអនកាយគ្រប់ជំនិតសួរឯកឧត្តមសាស្ត្រាចារ្យជាទីគោរពដល់ពងពោះសូមគោរពព្រឹទ្ធាចារ្យនិងបងប្អូនដែលមានវត្តមាននៅទីនេះជាពិសេសសូមគោរពបងប្អូនជនរួមឈាមនៅក្នុងស្រុកនិងក្រៅស្រុកជាទីនឹករលឹកតបតទៅនេះខ្ញុំនឹងសូមចាប់ដើមតែម្ដងក្រសួងឧស្សាហកម្មមានតួនាទីអភិវឌ្ឍវិស័យកសិកម្មវិស័យឧស្សាហកម្មរោងចក្រផលិតកម្មខ្នាតតូចនិងរោងចក្រផលិតកម្មខ្នាតធំដោយអនុវត្តនយោបាយឧស្សាហូបនីយកម្មនៃសាធារណរដ្ឋខ្មែរអំពីប្រភេទឧស្សាហកម្មចែកចេញជាច្រើនប្រភេទឧស្សាហកម្មអាហារកសិកម្មឧស្សាហកម្មយន្តកម្មឧស្សាហកម្មថ្នាំពេទ្យឧស្សាហកម្មឧបករណ៍ពេទ្យឧស្សាហកម្មគីមីឧស្សាហកម្មយន្តរថយន្តឧស្សាហកម្មផលិតកម្មនិងចម្រាញ់រ៉ែឧស្សាហកម្មធម្មពលឧស្សាហកម្មធនធានទឹកឧស្សាហកម្មវាយនភ័ណ្ឌឧស្សាហកម្មផលិតអេឡិចត្រូនិកឧស្សាហកម្មសម្ភារៈសំណង់ឧស្សាហកម្ម
จำรันบ่มนั่งจำรันเปล่งกาดอุตสาหกรรมอากาศเนเวียอุตสาหกรรมปริมาณโลหรือเนยเสกข้อนโยบายอุตสาหโภคนิยกรรมข้อมวยเลิกสู้จีบเพียประเจียปรัดมาปรัดขมายจราเลือกลุกเจียประเจียกสิกรโดยฉะนั้นการเลิกสู้จีบเพียประบอกโลกคือการบังการอุตสาหกรรมไก่ชนัยกสิบพอลอุติฮออุตสาหกรรมพอลิตกอซออุตสาหกรรมและซานหนึ่งวิกจอบแพลเชอร์อุตสาหกรรมหกอาหารได้รวมเคลียร์เจียประเภทอุตสาหกรรมอาหารกสิกรรมนกสลบมาเมียนแพลเชอร์จรดังเกอไอน้อมจังอย่างสลบตลาดลวนเลวตีซากราวประเทหรือเพื่อเจียดำนับหนึ่งดักนงกมปองเจียมวยตึกเซโรข้อปีนโยบายเมตตุภูมินิวัตในปรัดขมายจำนาสรกกระทรวงอุตสาหกรรมโจรวมขนงนโยบายนี้ดอยตะตูลเนี่ยไปเจกเตหนึ่งกรรมกรจำนาสรกหมอกอบรมตัวหนึ่งตัวตัวบกกระลึกโรงจักรมายางเตี้ยอายหนึ่งเมียนแพนกาจอจาจิมวยมาจ่าโรงจักรบอร์เตโดยเชียประเทศโกเรคังบงได้โจลจัดปราบปริกรรมรบกเนี่ยไปเจกเตหนึ่งกรรมกรขมาออยโจลบอกเทววินิโยกนู่ครองสกมาออกใบอุตสาหกรรมปราบปราวัตถุเทียดดำมาปีสมบัติธรรมเจตลงการในนี้เราเบียนกากรุปอย่างตั้งรังจิตีบมพอดโนโกลกาไทยรสาโพกตรบธรรมเจตอุตสาหกรรมไกชนัยมาชาเจตเราอนุวัตโกลกาบังการปริมาณหนึ่งกุตรีลางบิงอุตสาหกรรมพอลอุตสาหกรรมพอลปรีเชอร์เต่าเมียนแพนกาดักดำดำเชอร์ลางวิ่งเต่ากรุบบัตรทานหนึ่งปะในทานหนึ่งสวัสดิเพียบบกกระลึกหนึ่งสหกุมคืออุตสาหกรรมผลิตกรรมไรคือกาแก่ชนัยทนเทียนไรนู่เต่าเจียววัฒน์เทียดแต่ปรากาขนงผลิตกรรมข้อบุญและคันสังเกตทำไมประเทศในยุคกรุบกรองอุตสาหกรรมในนี้แต่อายบังกอบพียอนรายตลอดอายุชีวิตประเจี๊ยเจ็ดทำไมตรงเมียนสังเกตทำไมคือเมียนอุตสาหกรรมทนเทียนตึกอุตสาหกรรมธรรมปลอุตสาหกรรมปรมาณูบาทเข้มสมประจอบแต่ปนี้สมจูนันติเตาลุกไตรเวสสมออกุลหนึ่งสมจูเดเปลียจากออกุลเราสมเอื้อนแต่บ้านบ่อสายอย่างบักใบแต่โดยเจ็บเพล็กมวยคืออุตสาหกรรมเป็นสายได้เมียนปอดเป็นตองแต่เกี่ยวไว้บางปอนจำไรคือวิสัยเตชจ่อได้ตั้งแต่นอนโมกในกลางยี่ไอโกนขมายเมียนกลางยี่เทือจ้าให้เลิกไปได้เตียนนั่นคือรถทาปิบาสาธิตนะรถขมายทำไมนี้เว้นยังเติมแต่ช่วยต่อสหกรีได้เปียกป้อนบุยจำนวนดำใบยืนดำมึงรีให้ยืนดำบังกาดำบอนที่สุดจ่อได้มีนได้ยืนหาแต่หาทารงจากใบตองนู้จะคือเอามันจานรู้ไอ้ประเทศกัมพูชายืนนั่นคือสมบูรณ์โดยรวมมันนิยทานได้เตี้ยติ้งทางพิวคิดดำอันตรายคิดจีจานให้ใบใบตามประวัติศาสตร์ให้ใบพอมคิดจ้าใบไก่ชนัยนังตีกันไล่สักการะบูชีเซ่งๆให้ดำเมียนปี๊บเป็นไต่ประเทศนับองค์อุ่นอันจังคือทาเยิ้งมันฟ้ากลางอีกเปอร์เตจ่าให้ลบอีริซิงเจ้านโยบายกรุ๊ปกรองอุตสาหกรรมวิ่งตามเป็นดำนาการโดยเด็กได้สมเชิงบ่อสายจ่าสมเชิงบ่าออกคนลูกชายเทวีรัตน์บ่า
มุ่นจับประเด็นขีบบาดสูบลมอ่อนกายกรอบชีวิตสูบลองเตี้ยบาดขีบบาดเมียนมุกเนตีเบาสลายอมฟีจมพัวในโยบายกรุกรงอุตสาหกรรมคือตาอุตปัจจัยบายในโยบายกรุบกรองอุตสาหกรรมเมียนดำนาคาโดยมันได้บาดขยมบาดเมียนตะปีจมลอยตะตรุตรบพดเตคือใครเตให้กระสมอันกลัวตุกจิมนปีปลูกกาเบาสลายทั้งไงนี่คือเจียกาเบาสลายได้เจียสดาโดยทาบันติบันตัวเจียเจียตูเตอร์มาหลายกาลมเอ็ดดอกปีรัฐาพิบาลสาธารณรัฐขมายทำไมจับดำแต่การอำนาจกรุบกรองคือหนึ่งมีการลมเอ็ดโยงตามสตองดาบาโดยปภพโลกปฏิโลกสไรบาจำนวนตีมวยคือการเลือกด้วยกำรัอุตสาหกรรมบาไอจำนวนสำคัญที่ปีคือบททานการเปลี่ยนปฏิทานโดยเรียมจองยึงโดยตึกประสาทคลาสและเตี่ยตรงปฏิทานบาตีมวยคือลองเตี้ยคือการเลือกด้วยกำรัอุตสาหกรรมคือมีโดยต่อเติบาทมีจำนวนตัวตัวหลายเพลย์จำนวนตีมวยคือการสมรู้ฉบับหนึ่งเล็กคันวินิจฉัยบาทจะสำคัญนะได้ยื่นมันตรอมแต่มีฉบับเต้คือตรึงมีเล็กคันคละๆเตี้ยตรงหนึ่งการวินิจฉัยหนึ่งใบอ้อยมันตรอมแต่เชี่ยจำนวนเราไปเชี่ยปวดยื่นปฏิเชี่ยยื่นปัญไตเก๊กตรึงแต่กรอบฉบับตามคือถ้าเตี้ยมีวินัยปฏิมีฉบับจะการทอมดาบาทจำนวนตีปีคือการอุปถัมภ์มัธยบายทวิกานี่เตี้ยตรงหนึ่งบัดจัดปฏิจิตยืงลงลงมาเอมันอยู่จัดตกดักเชียงสายสับนำมาหายไปเชียงปูรวดอัดเคลียนปล่อยหายนี่เชียงโอกาได้บองปูนรวมเชียงขมายเปิดประกัดหนึ่งบานจูรวมบริษัทเจียกฟ้าทับิกาคือยังเมียนกาโดยดังสับหายไอ้ดำมาเทียนยืงเชียงเกตเนียมท้าเชียงสลัดให้รันวัดโทอันตรายเจียดบาทไอ้จำนวนตีใบคือการอุปถัมภ์มัธยบายเตี่ยตรงหนึ่งปัจจัยวิเชียบาทหนึ่งเทคโนโลยีหนึ่งเทคนิคอลเทรนนิ่งการฝึกหัดฝึกเรียนมีเทคโนโลยีที่สมัยตำเนอบาทบาทตึกนะมูลนิธิคืออุตสาหกรรมคลักคือมีการใหญ่ใหญ่อัตโนมีการใหญ่ใหญ่มาร์เก็ตติ้งนึงอย่าจอมจิบจิสายยังคือตีบสาแต่ประดองหนึ่งไอ้คือดำใบศึกษาอมปีผลิตภัณฑ์ตำเนอตามสกิลตระการระบบตีบสาหนึ่งตีบสาเราไปคลาสเทียคือการยาลายมวยนึกนักอายุเราตีภาษาคนอายบาทไอจำนวนสำคัญมวยเทียคือมีการยาลายตกล้วนคือการยาลายศึกษาบาทคือเพื่อการศึกษาองค์ปีวิธีซะหนึ่งมัธยบายดำใบเตะตรงหนึ่งผลิตกรรมบาทดำใบเลิกกลมพวกคุณเพียบหนึ่งบรรจดำไหลผลิตภัณฑ์หนึ่งภาษาอังกฤษฐานมันเติมแต่ effective เติมการ efficiency เตียบบาทเปลี่ยนแต่งปีนั่นคือทำมวยคือ effective คือบานประสิทธิภาพดอลล์ออฟภาษาหาย efficiency คือเจียบมวยเตียบคือทาบานประสิทธิภาพดอลล์ออฟภาษาหาย time เตียงจำนายท่าวิการอย่างติดบ่มพอดบาทปีเพราะยังเติมการจำนวนนั่นคือดำใบจำรานจีบุพีไปเจียบปุระเยอะคืออ่อยบานแต่งปีบาทจำนวนตีปีเราสำคัญมวยเตียบคือบททางการเปลี่ยนปฏิทานตามมีนเอาไว้เต้คือขีบาลเลือกตัวมันออกเทียบมีนตะใบจำนวนเตบาทคือจำนวนตีมุ้ยคือบังการนึ่งปังรึงวิทยานาการอนุวัตเนื้อวัดทานเรียสาสกภีบนึ่งสวัสดิภีบกรรมกอยื่นบาทเนื้อขนมรงจักบาทโดยดังสลับหายประสบขมายขนมเหลือเจียงจันตัวสวัสดิ์เหม็นดาวสัตว์สวัสดิ์ตัวสวัสดิ์คือละโหดโดยเนื้อคละรงจักทวีกาวเขียนสวัสดิภาพเขียนตามสตองดาคือเราหดดอกเนี่ยคลาสทุกการดูดปลุกก็เขียนได้อันหนึ่งหายเตะตรงหนึ่งการสวัสดิภาพบาดอาจจะไม่ตีปีคือการบังการหนึ่งปุ่งเรื่องวิธีในการอ่านวัดเตะท้ายคือในบทท่านปริธานสหกุมโดยจีบแซงคลันสอยสารเจียปลนักการสมนอลอุตสาหกรรมเจดเดิมจำนวนนี้ก็สำคัญได้วิปรธาอวัยวะการล้างนกนงรงจักคือมาอย่างดูดปลุกเกย์ดักตึมเลี่ยกมหาตาอ้อมีในติ๊กเกท้าอ้อมาอย่างทุกการทุกคนโง่ไปตึกจอดกูใส่กับจอดกูยังอดดังเตะทัดจิตปูใส่จิตเคมีก็ได้หรือก็กลายทุกการนั้นเวียกก็ขวบไปเราพูดเราทุกอ้อยทุกการจิตปูอันนั้นเวียทุกอ้อยคุยเราเรียนการสกปรกมาหายวิมีนคลาเมียนอักเรจีใส่เตียนมาหายนั้นจิตก็จิตจำนวนสำคัญได้ไอจำนวนตีใบคือการตรวจปีนึกหนึ่งดักต้นกรรมอุตสาหกรรมนะได้มันกรอบตามบทท่านกาเปียปริธานบาทเจียเจียสตองดาได้โดย
ខ្ញុំបាទនិយាយលេងថាជាការពិតគឺស្តង់ដារអន្តរជាតិយោងទៅតាមប្រទេសរុកសេរីសពថ្ងៃនេះក៏គេមានផែនការមានស្តង់ដារត្រឹមត្រូវប៉ុន្តែការសរសេរហ្នឹងប៉ុន្តែវាគ្មានការអនុវត្តច្បាប់គឺនៅលើមាត់របស់នាយរដ្ឋនាយករដ្ឋមន្ត្រីសពថ្ងៃហ្នឹងគាត់គឺថាច្បាប់គឺមាត់គាត់ហ្នឹងហើយម្ល៉េះហើយប៉ុន្តែដល់ក្រមសាធារណរដ្ឋខ្មែរថ្មីគឺយើងយកច្បាប់ជាធំក៏ប៉ុន្តែការគេហៅមានពាក្យមួយទៀតខ្ញុំបាទធ្លាប់ធ្វើការខាងអតុខាងបរិថាមិនមានបរិថានទេគឺការខាងមន្ត្រីរាជការខ្លះតាកតងនឹងប៉ូលីសនិយាយឲ្យចំទៅបាទនឹងគឺការ enforce នឹងគឺការអនុវត្តនឹងគឺយោងទៅតាមកលតិស័កដែរប៉ុន្តែសំខាន់បំផុតគឺអាយុជីវិតរបស់ប្រជាពលរដ្ឋណាបាទការគឺសន្តិសុខក្តីការនៅករណីនេះគឺតាកតង environment គឺបរិស្ថានបាទការបកស្រាយចំពោះនយោបាយគ្រប់គ្រងឧស្សាហកម្មខ្ញុំបាទមានតែប៉ុណ្ណេះទេដូចខ្ញុំបាទជម្រាបជូនបងប្អូនរួមឈាមអញ្ចឹងគឺខ្លីដែលមុខនីតិរបស់ខ្ញុំមានតែ2ចំណុចទេប៉ុន្តែខ្ញុំបាទសូមអនុគ្រោះនិងសូមអនុញ្ញាតបន្ថែមមិត្តដូចជាមតិហើយនឹងថែមជាយោបល់ផ្ទាល់ខ្លួនចំពោះការឧបត្ថម្ភមធ្យោបាយថវិកាឬក៏ជាការឧបត្ថម្ភមធ្យោបាយវិធីណាផ្សេងក្តីបាទដូចពាក្យដូនតាយើងលោកតែងតែថាសុខចិត្តបង្ហាត់បង្រៀនណែនាំកូនចៅឲ្យចេះស្ទូចត្រីខ្លួនឯងជិះជាងឬក៏ក្រាន់ជាងដែលយើងយកត្រីឲ្យកូនម្ល៉េះហើយការឧបត្ថម្ភមធ្យោបាយថវិកាក្តីក៏ដូចគ្នាដែរបាទនេះពាក្យអនុសាសន៍នេះអាយដាមប្រធានលោកបានជួបដែរបងប្អូនកូនក្មួយជាប្តីប្រពន្ធខ្ញុំបាទផ្ទាល់នឹងក៏លោកតែងតែថាត្រូវចង់បង្ហាត់បង្រៀនក្មួយក្មួយប្អូនបណ្ដោះបណ្ដាលឲ្យចេះរកខ្លួនឯងដើម្បីចម្រើនជីវភាពតណេះវិជ្ជាជាដើមបាទរីឯចំណុចបុត្រឋានការពារបរិស្ថានក៏ស្ដៀងគ្នាដែរបាទគឺមានគោលបំណងដែលយើងនឹងកែតម្រង់នៅការអភិវឌ្ឍដើម្បីប្រទេសជាតិយើងសម្រាប់ប្រជាពលរដ្ឋខ្មែរយើងពិតប្រាកដបាទជាពិសេសគឺលោកនៅអនាគតដែលជារដ្ឋាភិបាលសាធារណរដ្ឋក្រមជាតិបាទទៅខាងខេត្តខាងស្រុកខាងឃុំខាងភូមិគឺសំខាន់ណាស់ទាក់ទងនឹងបរិស្ថាននឹងបាទម្ល៉េះហើយគឺការអនុវត្តទាក់ទងនឹងប្រជាពលរដ្ឋខ្មែរយើងពិតប្រាកដបាទម្ល៉េះហើយជាការម្ដងទៀតគឺយើងចង់ឲ្យប្រទេសជាតិយើងជំរុញចម្រើនឲ្យជីវភាពប្រជាពលរដ្ឋយើងឲ្យបានលូតលាស់ណាឲ្យស្បាយឡើងឲ្យវាអស់ពីភាពក្រីក្រការរងទុក្ខវេទនាដែលគេខំតែគេសង្កត់សង្កិនគេធ្វើហាបាបនឹងប៉ុន្តែនៅពេលជាមួយគ្នាក៏គេយើងមិនអនុញ្ញាតឲ្យអ្នកណាដែរមកធ្វើបាបប្រជាពលរដ្ឋយើងដែរយើងត្រូវតែគោរពចាំច្បាប់ហើយនឹងការដើម្បីបញ្ជាក់ការអនុវត្តច្បាប់ឲ្យបានត្រឹមត្រូវបាទទីបញ្ចប់នេះខ្ញុំបាទសូមបញ្ចប់នៅអនុសាសន៍របស់លោកប្រធានាធិបតីនៅសហរដ្ឋអាមេរិកគឺជាប្រធានាធិបតីទី40បើសិនជាខ្ញុំចាំមិនភ្លេចទេគឺលោកប្រធានាធិបតី Ronald Reagan លោកមានប្រសាសន៍ថានេះនិយាយចំទៅគឺជាយុទ្ធសាស្ត្ររបស់លោកដើម្បីដំកើនសេដ្ឋកិច្ចនិងអភិវឌ្ឍសេដ្ឋកិច្ចនៅសហរដ្ឋអាមេរិកជំនាន់នេះបាទលោកថាគាត់បានអនុវត្តថាការគាត់កាត់បន្ថយពន្ធដារហើយគាត់កាត់បន្ថយចំណាយលើសង្គមប៉ុន្តែលោកបង្កើនការចំណាយលើយោធាដើម្បីការពារជាតិបាទជំនាន់នេះគឺការសេដ្ឋកិច្ចក៏ខ្លីមកទៀតគឺចម្រើនរុងរឿងច្រើនមែនជាការពិតបាទលោកស្រីទាវិរុទ្ធប្អូនមានមតិនិងយោបល់នៅការបកស្រាយមានតែប៉ុណ្ណេះទេបើសុំខ្វះខាតអីសូមជួយបន្ថែមណែនាំផងហើយសូមទទួលយកមីក្រូហ្វូនវិញផងបាទសូមអរគុណចាសូមអរគុណលោកអេរីកសិងចាពិតប្រាកដណាស់ចាអបរិថានេថាក៏ក្រិចនៅស្រុកខ្មែរតាមស្រុកយើងហ្នឹងគឺថាបើគិតមែនតើទៅគឺអត់មានស្ដង់ដាដូចថាអនាម័យអីសោះលះហើយគ្នាធ្វើការទាំងឈឺទាំងជាចាដែលរបស់ស្អុយក៏គ្រប់ហើយយើងខំធ្វើការទៀតយើងមិនដួលយ៉ាងម៉េចលោកអេរិកចាដូច្នេះការពិតណាស់ចារបបសាធារណរដ្ឋខ្មែរថ្មីគឺមានមជ្ឈបាយច្រើនណាស់ដើម្បីជួយដល់ប្រជាពលរដ្ឋហើយឲ្យមានការរីកចម្រើនផងហើយជាពិសេសខាងផ្នែកថវិកាទៀតតែម្ដងបងប្អូនគឺអត់កំណត់ទេព្រោះអាយដាមប្រធានសាស្ត្រាចារ្យដែលតាមចារីយើងនេះចាគឺលោកគិតគូដល់ប្រជាពលរដ្ឋយើងខ្លាំងណាស់ហើយដើម្បីមានថាវិការគឺជួយទុកបំរុងតែម្ដងដើម្បីជួយពួកគាត់ដូចថាត្រូវការមានភាពអសន្នអីគឺលោកជួយចាមានប្រាក់ទុកបំរុងជានិច្ចចាឯលោកស្រីធីហេងវិញតែក្រសួងណាខ្លះដែល
อันตรกระทรวงมีตำแหน่งตำแหน่งนั่งกระทรวงอุตสาหกรรมนี้จะส่งเชิญจะออกกฎลูกสไลด์ทีวีเตียงออฟมีกระทรวงกระทรวงได้ชี้อันตรกระทรวงมีตำแหน่งตำแหน่งนั่งกระทรวงอุตสาหกรรมนี้มีตั้งออฟพรำตีมวยเชี่ยมวยกระทรวงศึกษาธิการคือโจรวมขนมกาดักตึกดาวในบรรดาบรรดาวิชาชีวะหรือการศึกษาคือการอบรมตามกลมรงวัฒนพิบกลมรงวิวัฒน์ในอุตสาหกรรมขนมในท่าเชฮายมีการอิทเวอร์ตัวสั่งอบรมวิชาชีวะหนึ่งนิสิตเมกเทเวการศึกษาดังใบดอลบัดปีสาวกรรมศึกษามีปีจุ่มปูคือกรรมศึกษาชละหรือศึกษาบรรดาทัวร์การบรรดาหนึ่งกรรมศึกษาดอยบ้านสัญญาบัตรปีมหาวิทยาลัยหรือศาลาอบรมวิชาชีวะตีปีคือกระทรวงพาณิชยกรรมขนงการรบไก่ขนงการรบตีซาขนงสรกหนึ่งกลายประเทศนักและคำสำหรับผลิตผลิตกรรมดำใบดำไรตามสิทธิ์ในตรรกะตีพิศาอัมพีกุลเพียบปริมาณหนึ่งสิทธิสัญญาอันตรายตีใบคือจมวยกระทรวงกสิกรรมหนึ่งสหกรคือดักติดดาวตีเลือกกสิพอลได้กดกุ้งดอลอุตสาหกรรมมีบัตรกระทานกุลเพียบหนึ่งพันกาปริมาณไซดำนังจูนดอลสมาชิกสหกรณ์ตีบุญคือจมวยกระทรวงวิจิตรสถานปัจเจกวิจิตรนึ่งบอดกระทะนึ่งปริธานช่วยจมร้อนสอบไซวัฒนพิบปัจเจกวิจิตรนึ่งอุตสาหกรรมทวีสหกาจมวยมุนตีแก่เนกกรรมการสราจิริวทนเทียนทองจิตดำใบดะแผนการบังการอุตสาหกรรมผลิตกรรมทนเทียนทอมจีดพร้อมเตียงกัจสหการเชมวยในยุคกฐานกาปีปรัฐานปึกปลในยุคกฐานอภิวัตหนึ่งปอลกาความตรอธรรมปลในยุคกฐานวิชีสักหนึ่งประปอนเสวากรรมตุเตละตีพรำเชมวยกระทรวงบกาบรเตคือดำใบตุ่มเนตตุ่มเนองอันตรจีดขนงกาเตะเตียงวิทยุกันบริเตมัตโชบายดอสำคัญได้หนึ่งน้อมมอกในเพียบโจ๊กเจย์ขนมกาเตะเตียงวิทยุกันบริเตคือกัจสหกาเชียงมวยตีซาอันตรจิตหนึ่งการยาไลอันตรจิตตรุษปินัดรัตนกีหนึ่งสักดานุพลรบบไออดดอมสัตราจาบดดดำฉัตรไรยื่นส่งรวมหลักฐานกาลปีชนามบปอนประบวนรอยกายสปรัมไออดอมบานช่วยพกตกงจำนายกันนักปฏิภูขมายขนงเวติกาให้รังปัทโทอันตราจีต International Financial Forum ในกรงโตโชในกรงโตโชประเทศญี่ปุ่นได้มีนไออดอมจีวิกเป็นจำบองออกตักประ30,000ดอลลาร์อเมริกบังการเวตการดังใบสายเลือกกำปูสักดานุพลประเทศกัมพูชีเอาปรากฏยุโรปโลกขนมกาเตะเตียงวินิยุกินเอาโจทย์ตึกขนมสก์เอาโจทย์ตึกขนมสก์ทำไมบัญชีสหการัยในการยาไล่ตรวจปินัดรัตนกีอันตรจิตเอาเรียบจำประเทศธนีกีหนึ่งกรมหุ่นสำนองทงทงคละในขนมติกรงโตเคียวจะส่งออกคนลูกไซต์ทีวีขยมมีนยบอลแต่ปันดังเต้ส่งจูนิตินี้แต่ลูกไซต์เวนจะส่งออกคนลูกไซต์ส่งออกคนลูกไซต์ทีเฮงจะบอกโอนบันลือให้ยืนนั่งคือเพียงทางภายในตุ่มเนี่ยตุ่มนองอย่างในขนงประเทศใดนั่งตู้แต่งอันตรายจิตแต่มาดองโดยเช่นส่งบอกโอนกับบารมเอาไว้แต่บอกโอนบันเพื่อให้บันผลิตภัณฑ์บันให้เอาไว้กับบันเอาแต่บานเมาบองโอนคำบานเมายืงมันตรือบานจะเจ้าบองโอนมันจะเจ้าโดยที่
สับไงได้แต่บางคนคัดค้อมนะค้อมหน้าปันไตลูกมันตายเตจ้าเยอะขมิ้นตีสากไปปันไตข้อปีระบอบชาติหนักรักไม่ทำไมยืงจ้าโดยเช่นเนี่ยระบอบเยอะนี่คือมันโดเจียระบอบอายองสับไงนี่เตเฮ้ยปันตอบมักเนี้ยยองกับสมันเจิ้งลูกสมบัติสู้จ้าตาวิชาอุตสาหกรรมมีนตรกรรมจบไม้ใบคละนงกาอภิวัตให้กระทรวงอุตสาหกรรมนั้นมีนรัชนาสมปองกบกรองโดยมาได้จะส่งมันเชิญจะประดามปีมัธยมใบอภิวัตจะส่งเชิญบาทออกคนลูกใส่ทีวีออกคนลูกใส่นี้หนึ่งออกคนลูกนี้นู่นบาทบ้านออมปีมัธยมใบอภิวัตคือตีมวยมัธยมใบวิริโยวิโยกินครองสระวิริโยกินบอร์เตวิริโยรบบกรุ๊ปกรมหุ่นในกายไลอันตรเจียตรวจปินัรัตนาเกียโอไอทีซีทีปีมัดโชคบายทักวิกาทักวิกาเจียจุ่มนุ้ยกายไลอันตรเจียตรวจปินัรัตนาเกียโอไอทีซีได้กรุ๊ปกรองโดยไออดอมศาสตราจารย์บดินดำชัยจุ่มนุ้ยบอร์เต้ได้หนึ่งตะกัดบันทอยหรือก็มันชบสิกรัยตะกาตามตึดใดอดอมกรงภาษาขมายจุยขมายรมดอจีที่ใบมัดโชบายไปใจกติทนเทียนปัญญาของสอกวิศวกรเนะไปใจกติเนะเมียนบอดปีสาวทนเทียนปัญญากลายสอกบอดปีสาวเนะไอกติบาทรัชนาสัมปันธ์ควบคุมกระทรวงคือถ้าดำเนินการกระทรวงทัดกรองการดักน้อมระบบรัฐมนตรีกองดาวอนุรัฐมนตรีที่ปรึกษารัฐมนตรีประจำกระทรวงนั่งอักเกะเลขาธิการรัฐมนตรีดำใบอภิวัตพันกาสกรรมเพียบหนึ่งนโยบายอุตสาหกรรมกระทรวงรวมซ้อมดาวนายกทหารหนึ่งกายอะไรแต่เสดโดยต่อตัวนี้ทีมวยยกกระทานทนเทียนแรหนึ่งสมบัติขนมใดทีปีในยกกระทานอุตสาหกรรมโรงจักรครบประเภททีใบในยกกระทานดอกความกาความจอหนึ่งเลือกตัวกำรัดอุตสาหกรรมทีบุญการยาไลครบกล้องนังเทียนเนียคุณภาพผลิตภัณฑ์อุตสาหกรรมครบประเภท5การยลายอภิวัตเศรษฐกิจอุตสาหกรรมนึงกำหนดที่ต่าง6การยลายบังแกรบบัดมือในอุตสาหกรรม7การยลายต่อตัวมันตกจำพวกรัฐบาลชนะกล่าวเจี๊ยบจังอ่ะบาทบาททีมบานบอกสายอัมปีมาชุบใบอภิวัตในกระทรวงอุตสาหกรรมดอกใครๆบาทตำตายปนไหนบาทสมบองอ้นร่วมเชียมเจี๊ยบขมายปัดสมลูกสนับพายยกเตยทัวกาปิจาราบาทกูปงกูสมอภัยโตออกก้นลูกไรทีวีสมตัวยกไมโครเวงบาทออกก้นบาทจะสมออกก้นลูกสมบัติสู้แดดมันเบาสลายจะได้จมกอลน้องจัดรบบองปอ้นออยลูกบานยุลรบบชาธินารักขมายทำไมดิคือนังเตี้ยเตียงวิทยุตุนยังในขนมสระดังในบริเตอ้อยหมดทั่วการวิทยุในสระเยอะนะบางคนอ้อยบางครั้งจิตติมพอดโดยทราบแต่เยอะนั่นคือมีนไอ้กระดองปะเทียนโลจินเนี่ยครบครองแตงผมบุญแตงบ้านคือมีนปีรอยประบุญปะเตจิตปิเซนนั่นคือโลมีนกรมคนเกี่ยงสามสักกรมคนระบบ OITC โดยโลสมบัติชัวมีนภาษาหายหายนั่นกับปงบังการจิตครั้งเตียนจะจิตโฮหายหายโลมอาเจติงอุอ้อยเกบอกโจวินโยนักท่องสตรอกดอกบานเยอะให้บักเกจโจนมอกเตียงประบุนดับบ้านนักบังปอนยื่นไอ้เมียนกลางเย็นมันคว้าเต้คือยื่นนั่งเลิกตึกจัดเนี่ยได้วินมาวินโยนลูกให้เตียงอ้อตามกาบรรทุกมันทอยปุ่นดับใบบังกอเพียบงี้สรุปขนมกาใบไอชีวกรรมดอกบากอดให้จำรู้ดอกกากับบังทอยในปลายตามเซ็งเซ็งสรบมอกประเทศกัมพูชาตื่นทั้งไงกร้อยต้องดำเนินการอภิวัตรบอกล้วนแต่ไงนักกฎนักบังเอิญกัมพูชาในระบอบชาติรัฐทำไมทำไม
ตรเวอร์ออยมีการพลักโดแต่งคางภายในสัมเพเรศรวมมีเหตุทางรจนาสัมป้อนรูปวันโดยเจ็บพลอยทนอลสปีนสลาเรียนอากีสาธารณะนังเสวาเซ็งเซ็งโดยเจ็บการดังจูนตัวเรียกแก่มเนียกุ้งตึกสะอาดอากิสนี้นังกิจการรถบ้านจิตได้มให้จำในไอคางทุนเทียนมนุษย์จำแนกดังตึกใดนังระเบียบบำเพ็ญการเงี้ยก่อเติ้ลแต่เมียนจากขณะลอประสาเชียงระบบเจ้าราธปไตยอายอมระบบอาเจ้ากรมนิยุนจันแตงอ่อนได้จ้าผลตอบมอกเจ้าลูกใส่มันดิซิงตาเมียนอยู่บอลไอจังจูนจะเรียบจูนบอมโอขมาเยอะเต้จ้าส่งเชิญจ้าจากคนเนี่ยบางทีวิขยมมีในเด็กโครงการเงียบบางเรียบจูนชิบะโลไฮจากในกระทรวงอุตสาหกรรมจากเดนักุตนิกรันจิกาตรุตรุโดยโลกเอริกซิงมันจะเรียบจูนปีข้างด้านดับเพยงตะครุกร้องเวียนเมียนโดยทางราชนาสปอนเซมเซนเตียดโดยบอมมีประสานจังระบบสาธารณรัฐขมายขมายยังมีกการยุบาจบัตรล้อยังมีภายในกายุบาจบัตรล้อติดดาวยุบาจบัตรล้อหนึ่งกำลังภายในกาจบัตรล้อนะไอดัมเทียนโลกบานเรียบจอมเตรียมตกหายบางบางมีประจำมันหายคือบ่าวเดชาโลกบานตะกรุกรงอันตรายจีดมีประมุนตะบอนมีจิมปีรอยประเทศโดยเฉพาะการแม่ตะนองตูดอัดมีปัญหาเตะปีเรื่องตีพซาแต่นักกฎกับปิดนะคือกระทรวงอุตสาหกรรมคือเจียดังห้ามในสถิติการระบาดประเทศมาเยอะให้ก็เจียดังห้ามระบาดจีดยังไงให้ก็เจียดังห้ามอายุชีวิตระบาดประชาชนรัฐมาเยอะได้การนายังมีทางกระทรวงอุตสาหกรรมรีจำร้านบอกองประชาชนรัฐมาเยอะลงมีการเพื่อลงบัตรจำหน่ายสลากในประเทศกลางโลกอาจรู้ในจุดจุดบางองค์กรจะในสกยังความน่าเตกนายังมีจีพีโปรในระบบโลกบางทุ่งที่คือโลกมันเวียนนาจังแต่ในประเทศกลางที่ส่งไปแต่ยังก็จังแต่ดูแต่ประเทศยังได้ในไปได้ยังดังท่าประเทศมายังมีปัญหาได้ซาแต่สตรีมชิ้นเปลี่ยนที่เช่นนี้มันยังต้องออกเนื้อคำปรังไพรจะไปประเทศจีนยังต้องออกนี่ตัวใบยานาก็ได้การปรังไพรบอกยังนี่คือมันอาจเดี๋ยวได้จะมาค้างบานเตะโดยเช่นตัวตำแหน่งการเจ้าร่วมจำนายปีปฏิบัติการมาเยอะได้โดยดำเทียนโลกบานตัวกรุ๊ปคนอันตรายให้โลกคำปรังปรายในทางโยต่างหยาดซักมาเป็นใบตัวล่าชั่งประมวลการสมุยนั้นดำใบตัวรุ่งดาวปฏิจิตมาเยอะโดยเช่นผู้อาคบจิตนั้นยังอาจเลี้ยงสายเตะตัวแต่โยฉบับจิตฉบับอันตรายจิตตัวใบกระบาดเวียเติมยังชนะเวียเหมือนจังบองจะลุยตราแต่ยังชนะเวียดอกเวียเชียงไฮ้เติมยังครุกรงดาวโกงขมายเป็นประกาศเพราะการนาโกงขมายเป็นประกาศครุกรงเติมประเทศจีนยังมีการรีจำรานเพราะสัตว์ไงนี่ยองคนแสนเพื่อไว้ครุกแบบยังดำใบแต่บ่มราปะปุ่นขบจีนเสร็จดาวกราบเธอขยมกันเจียยวนจะเธออย่างนั้นก็ดาวมันขมาอินเตโดยเฉพาะบางจิตประเทศขมาเยอะเมื่อตะกัวอจ้าอันตรายจิตเมื่อตะกัวอจ้าเนี่ยได้เหมือนดังรู้ไอ้ทรัพย์สมบัติอจ้านู้นเหมือนจีรบขมาเตจากจีรบใบสายยุนให้จันกุมนี้ให้นำบารบาเวได้กุมพงตะกรุกรองสักไงจังสังคมท่าบอมโอนรวมชิมขมาเยอะในขังกร้าวคำต่อสู้หายกับใบบอมโอนจังบอมโอนได้จิตสังทุจิตในสกขมาก็มอยเงยกันตาให้เปเปเลียนเป็นน้ำไหลนะเรายกเปเปเลียนเป็นน้ำไหลนั่งเรียนโซดศึกษาจากปีประวัติศาสตร์ยังบางฉบับท่านในนาจิมิดจะเตรียมเยอะจากน้ำใบดอกเปยังโจเตยังโจร่วมสามกีกรุบกรอนต้องอักเนียมันจังเนี่ยบองจากปีโปรไอปีเต็กไม้ปีเต็กไม้มันแม่นพอยังมันเนี่ยเต้มันพอดำกรุบกรอนเต้คือระบกโกนขมายกรุบรูปมันทานในตีนาเต้นในขนมปังเต็กราบเต็กคือจีระบบยื่นตรับสมบัติจีดยื่นตรับสมบัติระบบโดนตายื่นยื่นเตยตนวมขณิจรวมสามกีปรังปลายกาเปียต้องออกขณีกมอยกาไว้ได้ยื่นทั่วหายจังเบาเกตาติดโดยเช่นจีพบสนามพอยื่นต้องออกขณีกาเปิดคือปรุเปรียตุกไอ้ดำปะเทียนมืออ่องนำไปมาช่วยสร้างสร้างประเทศขมายื่นโดยเช่นกมอยเปรย์เรียนมีน้ำไหลนั่งซับโซนจังบองโอรุมชิมขมายเตยศึกษาปีถนัดจีดเราโหดตลอดขณะจีดขณะไข่
รหดอธนาวิชาเกรงขายสตรอกคุมภูมินั้นเราจะศึกษาทางในน้าชิมิตจะสตรายังกับออยสตรายบอกยังบานต่อติดไปปุ๊บไปเรียนเป็นน้ำไหลนะในขนมชีวิตยังแต่นักกฎไปปลูกกายืนไปมาประกอบยืนชนะมาเจียนสายสับชนะมาเนี่ยบ้างไปปลูกไอ้ปะบะในทางยังมันดังทางในน้าชิมิตจะสตรายังมีแต่พูดทำไมเชียงทำไมเป็นปกติแต่อาจดังกาเป็ดไปปลูกภูมิยังยังดังทางเนี่ยนะจีบบองโอนยังจีนิดมันพอยังสมัยแต่สตรีเวียคำบัมบัดพูดซะยังก็ได้ถ้ายังเอาเมียนจ้ะเรียกมันอ้อต้องอ้อเต้คือยังดังการนายยังเอาสกนาขันนายยังดังนะถ้าพูดยังมาปีนาจังบองโอนรวมเชียงทำไมเราจะศึกษาให้เรียนโซ่ทางเนี่ยนะจีนมันจะสตรียังเราไปยังโจเต้ยังสามกินออกเนี่ยเธอต้องไปกินยังออกเนี่ยจะเอาคนเนี่ยบองสมตะโกตัวในตีนี้ตัวเนี่ยบองเป็นสังคมถ้าบองโอนกัดยูจ้ะจ้าออกกันรถเซ็นนิซิงดองกรมประชาไม่ยึดขมายคือเมียนเกตยุจ้าเมียนโมตนาเพียบนะได้ยึงจีขมายยึงคำจุยขมายดำไปไงกระไรออกขมายชกเน็ตโดยรถเซ็นมันนิซิงเมียนซักคือออกจานะจ้าเด็กย้อมกระสมจูบจีมวยโลกบันดัสโซรเป็กจ้าได้ในนิยุคขตการไล่ให้หนึ่งโลกก่อเมียนมาเตะจ้าอยู่บ่อมาโจรวมด้วยดับใบช่วยบำเพ็ญบำเทมเลยจำนวนฝากขาดวางเบียขมันยื่งจ้าโลกตายแต่ดอลเยียอยู่บ้านดอลเจียกมนิดดอลเจียดำไอตึงอ่ะจ้าดับใบช่วยบำโอนทำไมโดยใช้สมเชิงโลกมีประสาจ้าสมเชิงบาทออกคุณมลิบสัวคนการจะต้องส่งครบไอ้ดำประเทศนึงส่งครบดอกบอมป์อุ่นจนรวมจึงขมายต้องออกทีนึกระลึกบัตรบัตรออกคนช้างจะปูเวียคมันจะออกเนี้ยได้บานฉลอยในจมน้อยนิมวยนิมวยจีพีเซสส่งแซมนอกคนลูกเอริกได้บานเคลียร์คือท่าบานมีภาษาคือฉบับล้วนกรุบกรอบคือท่าปนตามีจมน้อยคลาสเซียนลูกเอริกก่อนมันบานมีภาษากรุบรอยเพรอยได้เวลาละยังมีประตอเตี้ยปนใต้ก่อนมีภาษาไฮปีนาได้ยืนโจลตะดอสโลคมาอันนั้นบางยืมมือพิบเจ็ดสลายบางก็เลยจะยืมทุ่ยสะพนักกรรมตึกประกอบฉบับรวมมือร้อยปีร้อยปนตายเลยนี่ยืมกรอนใจเจ็ดดำใบบนสาวตุกเตรียมตุกรวยจะหายปีได้โจลตะดออันนั้นยืมดมเรือก้าวแต่ลึกเพียบเจ็ดสลายได้ยืมเคยหนึ่งพเนจรยืมเคยกาปิดบาปนนั้นแล้วยืมในคางกล้าวจะลอยเอาไว้ได้ลุกได้ยืมสังได้ตรมเธอปิดประกอบจะให้บางยืมคุณจังปราบเพียบมวยได้ไอ้ดำประเทศลูกแต่งจะมีภาษาละหนึ่งละเอาตอนจบที่มีมินจานต่อติดเตียบบัตรออกคุณจานมุ่งหนึ่งชมโจลเตอร์เข็มเคยในสารเมาภายมาเมาที่ได้ลูกใส่เทวีรัตโดยแนกเข็มสมอันยัดที่ไอ้ดำประเทศมีไอ้กษามุ้ยเตะตรงเตอร์หนึ่งเรื่องอุตสาหกรรมเข็มหนึ่งสมเอาหนึ่งสมหนึ่งจะวีดีโอมุ้ยเตะตรงหนึ่งวิสัยอุตสาหกรรมได้ลูกบัมบัมบายมันสอลตกตัวใบถึงยื่นมันตัวบานโจลเตอร์ดอกนงประเทศขมายกระด้อยคนไทยลูกบ้านดำใบมันสอลตกกรุบกลายถ้าอ๋อคือในขนมประเทศกงโกลูกบ้านคือถ้าเรียบจำจมวยหนึ่งกรมการเงินระบบโลกอยู่ UNOIC นั้นเรียบจำผังการเกี่ยวกับอุทิศอุตสาหกรรมมวย Industrial Park นั้นคือมวยต่อทุ่มจิตติมพบในแอฟริกานั้นหายกลุ่มรุ่งไทยกลายนั้นคือกลุ่มรุ่งนั้นหายได้ย่อตัวในขนมประเทศมาเยอะบ้านในกิจการดำใบมันสอลตกก็ยังไงตัวสกมานั้นโยอาบายโยชนังบายนี่ลำอันนึงดักปลาดักโยบายนั่นแต่จะมาลองมองแต่บัตรประจำตลอดมุ่งแต่ไล่เทโรโอไล่เทโรกอไล่เทโรชนังบายที่มีนสุดสลายโลปีกลายมุ้ยเตกลายมือปนนั่นที่ลูกบ้านเรียบจอมหายโดยแค่สมอันยัดปีไอดำประเทียนสมจะวีดโอนั่นแต่มีนสมเลยระบายดำประเทียนลูกบ้านถือคอมเมนต์ในห้องทองบัตรโดยแค่มุ่งหนึ่งช่อมโจเตอร์จองเลือกบันทึกปีตูนิตีระบอบประเทศในประเทศหนึ่งในยุโรปไตรปนตาเขียนสำคัญจวบขมวยหนึ่งกระทรวงอุตสาหกรรมสันสมลุงวันนี้จะวิดีโอมวยระบอบไอ้ดำประเทศในจังหวัดพิจิตรบัตรออกคุณชันลูกนี่บัตรอันนั้นเราจะมีนักอาชีพตกสัมบาไม่โลบันเด็ดบัดบัดกรมหุ้นนังอ่ะเป็นประพบโลกได้เมียนชาวรูมในขนมดูไบยังเตรียมนังต้องอ่ะดาวเป็นตัวไปเตรียมให้ในขนมเตะขมาย
នាយករដ្ឋមន្ត្រីបដិសន្ធិចាប់ផ្ដើមរដ្ឋាភិបាលព្រមទាញក្រុមហ៊ុនទាំងអស់ដើម្បីតតាក់ដែលមានទៅហើយហើយទន្ទឹមនឹងយើងធ្វើនឹងមានហើយបូកសរុបទៅនឹងដែលយើងបានធ្វើអានេះទៅគឺជាធ្នូមួយដាក់ចំនៅក្នុងចំអាប្រទេសកណ្ដាលនៅអាហ្វ្រិកនេះដើម្បីយើងរៀបចំទៅដេញចិនគេដេញចិនមែនឃើញស្រាប់នៅកងកោគេដេញមែនទេបាទត្រឹមត្រូវបាទប្រទេសជិតខាងនឹងធ្វើដូចគ្នាទាំងអស់នេះគឺជាធ្នូមួយដែលយើងធ្វើជាបដិវត្តមួយដើម្បីរឿងជាតិមិនមែនគាត់យើងធ្វើបង្ហាញរឿងជាតិឥឡូវសួរតែប្រព័ន្ធហ្នឹងតើពួកហ្នឹងគេបានប្រព័ន្ធហ្នឹងទៅហើយទាញអន្តរជាតិទៅកន្លែងហ្នឹងហើយផលប្រយោជន៍នៅក្នុងតំបន់ហ្នឹងហើយហើយសួរតែអន្តរជាតិហ្នឹងឲ្យពួកក្រុមអស់ហ្នឹងសុខចិត្តធ្វើតាមយើងអត់បាទអីដល់ទេបាទដើម្បីកលុកពួកចិនមែនទេឥឡូវតើពីណាដើម្បីកលុកបានជាកៅជាផោះតាងហើយយើងប្រាប់ស៊ីពេញយើងមិនចង់ធ្វើទេពីយើងត្រូវការយើងនឹងធ្វើគ្រប់វិធានការទាំងអស់ដើម្បីជាតិយើងអនេការនិយាយហើយនិយាយយើងខ្ញុំបាននិយាយខ្ញុំបង្ហាញចុះកុំឲ្យថាយើងចេះតែនិយាយឲ្យតែយើងនិយាយរួចឥឡូវឃើញភ្នែកទេបាទអាចារ្យធីបាទអរគុណច្រើនបាទបាទឥឡូវចំកណ្ដាលនៅក្នុងប្រទេសនេះចំកណ្ដាលក្នុងខាកណ្ដាលប្រទេសអាហ្វ្រិកសួរតែប្រទេសអាហ្វ្រិកទាំងអស់ជុំវិញហ្នឹងវានៅការគ្រប់គ្រងយ៉ាងម៉េចមែនទេបាទអាចារ្យធីបាទហើយសួរតែយើងរៀបចំអានឹងរួយហើយកើតតែអ្នកមានអន្តរជាតិវាចេញមកពីកន្លែងហ្នឹងតាហើយសួរតែខ្មែរហ្នឹងមានអីនៅខ្ញុំសួរមែនទេបាទអាយដុំធីបាទពិតខុសច្បាស់លាស់មែនទេអញ្ចឹងឲ្យឃើញអញ្ចឹងខ្ញុំនឹងយកអាប្លង់នេះដើម្បីទៅធ្វើនៅកន្លែងទីតាំងរបស់យើងបេសកកម្មបាទអាយដុំធីបាទសម្បើមទេប្រទេសតំត្រូវបាទអាយដុំធីបាទហើយយើងត្រូវរៀបចំនៅកន្លែងមនុស្សរស់នៅយើងរៀបចំអាគៀតខ្ពស់ខ្ពស់ទាំងអស់នៅសាសាំបេបិចនៅក្នុងសមុទ្រហ្នឹងណាវាខុសគ្នាប្រហែលជា30គីឡូជាងទេបាទនេះវាមិនមែនរឿងធម្មតាទេឥឡូវលោកបណ្ឌិតសូរពេជ្រអនាគតនាយករដ្ឋមន្ត្រីសបាយគេឃើញចឹងបើទៅត្រឹមត្រូវបាទតែសម្រាប់ប្រជាប្រដ្ឋខ្មែរបាទបាទជោគជ័យយើងមិនមែនយើងដើម្បីយើងធ្វើដើម្បីជាតិជាតិមិនគឺតែជាតិខ្មែរមួយជាតិអន្តរជាតិយើងធ្វើទៅហើយហើយយើងរៀបចំតាំងពី Solar Park តាំងពី Green Vegetable ទាំងអស់អ្វីដែលយើងធ្វើនេះឥឡូវដាំបាយបន្សល់ទុកឆ្នាំទៀតនៅនេះបាទត្រឹមត្រូវបាទឯកឧត្តមបាទយីម្ដាយយើងដាំបាយបន្សល់ទុកមួយហាត់កូនគាត់មិនខាតដែរមែនទេបាទត្រឹមត្រូវបាទឯកឧត្តមបាទបាទអរគុណលោកមនីបាទអ្វីដែលយើងបាននិយាយគឺថាដោយគាត់មានប្រសាសន៍ហ្មងអាចដល់ប្រធានថាមានប្រសាសន៍ថាដំបាយបន្សល់ទុកហ្នឹងហើយចាំបានខ្ញុំជំរាបថាអ្វីសិតទៅត្រៀមទុករួចអស់បងប្អូនជនខ្ញុំខ្មែរអញ្ចឹងបានពីថ្ងៃមុនយើងបានបង្ហាញពីរចនាសម្ព័ន្ធរបស់រដ្ឋាភិបាលទីសាធារណៈខ្មែរយើងបានបង្ហាញពី logo នេះមួយយើងបានតាមទៅហូតដល់ឥឡូវនេះយើងបង្ហាញមួយទៀតពីគឺថាគាត់បានត្រៀមទុកតាំងពីក្រុមហ៊ុនតាំងពីឧស្សាហកម្មតាំងពីគឺថាគេហៅថានេះណាគេចង់និយាយថាពីសួនឬឧស្សាហកម្មគ្រប់បែបយ៉ាងទាំងអស់ហើយអ្វីដែលបង្កើតនឹងប្រមាណដល់ទៅសរបបសាធារណៈខ្មែរចូលទៅនឹងគ្រាន់តែលើក្រុមហ៊ុននីមួយនីមួយដែលយើងត្រូវការនៅប្រទេសខ្មែរយកទៅដាក់ស្រុកខ្មែរទៅប៉ុណ្ណឹងទេដោយមានការជួយគ្រប់គ្រងពីក្រោយគឺថាលុយប្រាក់គឺថា UNOITC ទៅទៀតអញ្ចឹងបានថ្ងៃមុនខ្ញុំបាននិយាយ10ចំណុចយើងត្រូវពង្រឹងយុវជនយើងដែលចេញពីសាលាមកហ្នឹងឲ្យបង្កើតក្រុមហ៊ុនកុំឲ្យគិតតែពីការចេញពីសាលាមកគិតតែពីទៅធ្វើការចង់ទៅធ្វើការប្រាក់ខែងាប់ទៅឲ្យទៅធ្វើការយើងទៅធ្វើជាអ្នកគឺថាមេកសហគ្រិនមេស័យគ្រប់បែបយ៉ាងទាំងអស់ដោយសារមានជំនួយថាវិការពីរដ្ឋាភិបាលជាពិសេសពី UNOITC នឹងតែម្ដងដើម្បីឲ្យយុវជនយើងនឹងគឺចេះតាមទាន់គេកុំឲ្យគិតពួក
ตสมการยี่กี่ทุนแต่ปฏิกิริยาถือการรัฐการสมุติกิจแต่ปกติเจอพวกเคมีการตัวแต่ยังมีจุดในวิจัยคำปกติเจอเรื่องวิสัยวิสาคำเรื่องวิสัยกะเสกคำเรื่องวิสัยปีนี้จะคำกลุ่มบางอย่างต้องเตะสิจ่อบางยังแต่ปกติสมุติเก็บบ้านตรองจำนวนต่างหายบ้านไอ้ดำมาเที่ยงกว่าบ้านรีบจำตุกรวยต่างหายสมใบแต่ในดูใบในสมอิมเมริตารับก็รีบจำรวยออกต่างหายเหมือนยังเป็นต้นอยู่ NYTC มีกรมหุ้นชาหน้าบ้านโลกาเลงบนอย่างมันกับสายมาลองหายบังหันค่ะตาอยู่ NYTC เกี่ยวไว้ตากรมคนบ่อยกรมระบอกคือถ้าใบกู้ระบอกอยู่อันไว้ที่ซีเมียนอะไรนะครับสั่งแต่เมียนเปิ้งในปีพบโลกนั่งตายมาดองโดยใช้หายคือถ้าอะไรจำน้อยตั้งหายลูกมันนี้สมัยพญามวยเทียดมันบอกหายรูปทอดมวยเทียดแต่ไอ้ดำก่อนมีภาษาไหมเนี่ยก่อนมีภาษาทาเกดมังกาคือถ้าพักอันดิชอว์พักอุชินอุตสาหกรรมนึงน้องกู้บ่มน้องดังอย่าจันใจอาจันใจปีแอฟริกนั่งตายมาดองตัวปีนึงมาอะไรนี่คือถ้ารูปทอดบ่มบ่มองเคยหายเลยนี่คือทับปฏิกงโง่เกี่ยวกับดังคือทับปฏิจันเกี่ยวกับกรมคนบอจันไว้ได้จากจำรังไม้นั่นคือทับรายต่อทมเจตีบมพอดในขนมปฏิกงโง่อะไรนี่คือดังใช้เกี่ยวดังใช้ไปโดยเฉพาะเว่ยได้ไอ้ดอมบะเทียนกวาดเธอคือทับบังกาคือทับอุเชียนอุตสาหกรรมในกงโง่ของกูมันน้องเกี่ยวดังใช้ดังจันจันปีแอฟริกใต้มาน้องพวกเกี่ยวดังทับอันนี้วิศกษัยเลยเลยเก๋คือทับเมื่อเจ้าหลงดาวระบอกคือทับในขนมรูทอสนั่นดาวรายนึกยกติดที่คงอยู่อาหารโดยเฉพาะคือจับดังครูน้อยจังหาบานตุ่มเนี้ยทำนองจมูกไอ้ดำบะเทียนดำใบไอ้ดำบะเทียนลูกช่วยเธอไหมดำใบดังเจนเจนปีนุ่งเจนดำใบไอ้ปฏิกงโกจุนจิตเกนึกคือจิมจักการรบปฏิกิวิโดยยื่นปฏิกมาอย่างลูกบานบังฮันเปียจีสิงปิงกว่าหนึ่งสามไม่หายบังฮันท่าจีสิงปิงยื่นมินลัตเพียบยื่นมินสมัติเพียบเธอต้องอ่านสกยื่นบานเนี่ยไอ้มันพร้อมเบาปึ้งเนี่ยไอ้มันพร้อมสับเนี่ยบานเทคือยื่นแต่ดังไอ้เจนเจนกระมังหน้าเจนเจนปีสกมาเยอะใช่ยังมีสมัติเพียบยังมีรัฐเพียบลูกไซต์ทวีรัตลูกไซต์เดิมมันมีสิ่งกว่ามีภาษาไม่เชื่อยังมีกูร์กายังมีพันกายังมีตีได้ยังมีกลุ่มร้องยังมีทับิกายังมีถึงเนี่ยถึงน้องกาตูดยังมีกรมเบรอยจะจังน้องเราบอกยังในปีคราวโดยเฉพาะยังมีรัฐยังมีสมัติเพียบในรัฐเพียบกรุบายยังดำไปบังการกลางเยจูนไปเจอประคมาเยอะหายังมีรัฐเพียบดำไปรถทิพซาในเรืออันตรายเชื่อไม่บันในยังรถทิพซาบ้านโดยสารไอ้ดำมาเที่ยวลูกกรุบกรมประบุนดำบ้านประบุนดำบ้านពិភពលោកវាមានពីរយប្រទេសជាងដូចគ្នាក្នុងមួយប្រទេសមួយប្រទេសគាត់នឹងទិញកខ្មែរតែមួយតោនពីរតោនបីតោនដប់តោនឥឡូវមកពីរយប្រទេសយើងគិតមើលប្រព័ន្ធមកអ្នកណាគេញ៉ាំអង្គរញ៉ាំបាយដែរទោះបីគេញ៉ាំស្រូវសាលីក៏ដោយក៏ប្រទេសអាហ្វ្រិកគឺញ៉ាំបាយនឹងមកញ៉ាំអង្គរគ្រប់គ្នាបែបយ៉ាងដូច្នេះវាអាស្រ័យទៅលើឆន្ទៈមហិច្ឆតាតើយើងចង់បោះស្រាយជូនប្រជាប្រដ្ឋខ្មែរយើងអត់គឺថាសប្តាហ៍ថ្ងៃនេះពួកអស់នេះវាអត់មានបោះស្រាយសម្រាប់ប្រជាប្រដ្ឋវាដោះស្រាយមែនវាដោះស្រាយសម្រាប់តែគ្នាវាប្រមាណនេះអត់ទេតាបុករួយតែបិទសួតត្រួតត្រាបើខ្មែរត្រួតខ្មែរមានបាយញ៉ាំគ្រប់គ្រាន់ខ្មែរចេះដឹងខ្លាចខ្មែរងើបឡើងប្រឆាំងតទល់ព្រោះនៅឯក្បត់ជាតិដូច្នេះដើម្បីកុំឲ្យងើបមកកើតកុំឲ្យនេះមិនកុំឲ្យមានស្អីញ៉ាំឲ្យវេទនាកុំឲ្យកូនទៅរៀនសូត្រទុកឲ្យទៅក្រោមទុកតែឲ្យកូនកូនរបស់វាទៅរៀននៅក្រៅប្រទេសកូនកូនវាទៅរៀនសាលាល្អកែសាលាណាដែលមានកើតដាក់កូនខ្មែរអ្នកស្រុកស្រែចំការឲ្យរៀនទៅអត់ចេះដឹងងងខ្លៅហើយវាយល់តែមួយថាកូនខ្មែរអត់ស្អីចេះមានតែកូនវាទេគ្រួសារវាទៅរៀនបរទេសទេតែចេះយកមកដឹកនាំដឹកជាមួយយើងតទៅទីកន្លែងហ្នឹងចប់ហើយជាសាធារណៈខ្មែរចូលទៅគឺសុំបញ្ជាក់ហើយបញ្ជាក់ម្ដងទៀតថាចប់អេវ៉ាងហើយដូចយើងបានជំរាបអញ្ចឹងពីរដ្ឋាភិបាលសាធារណៈខ្មែរចូលទៅដល់គឺអនុវត្តគឺថាជាប្រទេសនីតិរដ្ឋក្រមអភិបាលកិច្ចល្អដូច្នេះគឺថាអីអុកញ៉ា1070អីហ្នឹងអស់ហើយអស់មានស្អីអីទួលនីតិអុកញ៉ាអុកញ៉ាច់អីអស់មានហើយបាទអុកញ៉ាប្រកាសជាអុកញ៉ាមែនថាអុកញ៉ាណាតាស្លេចស្នេហ៍អាកັບឈ្មោះគុសញ្ញាអុកញ៉ាអាសម្រាប់គេគុសញ្ញាអុកញ៉ាទេអត់មានទេរបបសាធារណរដ្ឋថ្មីបាទនេះខ្ញុំចង់ជំរាបជូនដល់បងប្អូនជនរួមខ្មែរចឹងហើយបាទយើងជឿជាក់ចាំបានគាត់មានប្រសាសន៍អ្វីដែលធ្វើនេះមិនមែនដើម្បីឧត្តមកិត្តិសារខ្មែរជួយខ្មែររំដោះជាតិសម្រាប់ឯកឧត្តមប្រធានសម្រាប់យើងទេគឺសម្រាប់ប្រជាជាតិសម្រាប់ជាតិខ្មែរនិងសម្រាប់ប្រជាប្រដ្ឋខ្មែរដើម្បីឈប់ឲ្យលោកមកធ្វើកិច្ចគេរកការងារសុខគេគេធ្វើបាបធ្វើនេះគ្រប់បែបយ៉ាងទាំងអស់មិននឹកស្មានថាខ្មែរយើងមកដល់សតវត្សទី21នៅតែធ្វើកិច្ចគេទៅធ្វើនេះទេអានេះយើងមិនមើងងាយប្រជាប្រដ្ឋខ្មែរយើងទេយើងនេះណាប៉ុន្តែអញ្ចឹងមកហើយបានយើងទៅរកដំណោះស្រាយធ្វើរបៀបម៉េចបង្កើតការងារដើម្បីឲ្យគាត់វិលត្រឡប់ទៅជួបជុំគ្រួសាររបស់គាត់វិញគាត់មានផ្ទះគាត់មានសុវត្ថិគាត់មានដីធ្លីគាត់មានការងារធ្វើមានអាជីពមួយសម្រាប់ចិញ្ចឹមជីវិតរបស់គ្រួសារគាត់ថ្លៃថ្នូរដោយនៅក្នុងមនុស្សយើងកើតមកត្រូវមានគឺថាត្រូវមានផ្ទះសំបីត្រូវមានម្ហូបអាហារត្រូវ
มีการอบรมถูกใบแจ้งอันนั้นคือทียาใต้บ่มพ่อแต่ยังจังบ้านนู้นเราไปจูงไปเจอประกมาโดยที่ไว้แต่ยังบ้านเลือกมานี้คือทาปิดประกอบบ้านล้วนมันเป็นชีการยนสอบเทโดยมันจังกว่าบ้านบังหายหายกรมอัยทายยื่นเจตินิยีแล้วกว่าบังหายเคยหายตามปิดเชื่อไอกระซาตีนองเทช่างบ้านช่างตาสมัญญาปีไอลองประเทศบ้านสมกว่าพร้อมปฏิกรรมเชื่อทาจีการล้อดำไปบังหายดอกโกนขมาไอลูกบางเคยทาวดำกระซากมาจุดขมาเหมือนบ้านยีเจตินิยีเทโดยช่างบ้านยียังบ้านบังหายตั้งตั้งไปลุยกะยังบ้านเตรียมบอกเปอรูปสัญญาลุยอ๋อลุยตั้งลุยขมาแต่ทางอนาคตอับเมียนดับดับเมินเพย์เมินได้บอมโอนกระดาษทมพอดมุ่ยป้อนเรียนอับเมียนเนี่ยดับเมินอับเมียนมาเมินอับเมียนดับเมินอับเมียนนี่เทคือขั้วบอมพอดมุ่ยป้อนเรียนจับปีมวยเรียลลางเต๋อแต่เราคือจะได้หมดปอนเรียลประมาณนั้นที่อเมริกาเต๋อหายมันแมนมวยเรียลสมานึงบุญปอนดอลมวยดอลลาร์สมานึงบุญปอนเรียลมวยจบมาเจอได้ขาดบ้างนี่คำจองจะเรียบชั่วเต๋อนั้นคือท่าในออกโลกเวกมันบานเลิกมาไทยในปีคือท่าไว้เต๋ออุตสาหกรรมไหมเนี่ยบ้างวิสัยอุตสาหกรรมกระทรวงอุตสาหกระทรวงอุตสาหกรรมบ้างประตัวมาติดคำจองโจรวมได้ลูกชายติวิรัตปีเรื่องไหมคำบางเคยออกโลกบานเลิกตัวนิตีระบบประเทศไทยได้หรือมวยบางยุทธ์ทำใจคำจองโจบันแทนทินติตามใบผิวเอาไว้ในชมเลือกนี่วิจารณ์ตรงแต่ขนมรัฐธรรมนูญเป็นเมียนในขนมรัฐธรรมนูญระบบซาเทียนทำไมทำไมรู้แต่ห้อยบางเกิดท่าปนตาอันนี้ชมจังจะเบียบมาดองห้อยมาดองเตี้ยเอาไว้ในยุ่งตัวเซนี้มันแมนตัวจะตีมันจับเตี้ยตีมันจับตัวแต่โจตีชีทอร์เมียนตัวไปที่ในโลกสิเนตัวจะฉลองรัฐสภีฉลองประชาภีย์ยังก่อนชมันจะเบียบไม่ใช่นำใบบังซาตุกยังบังเตรียมก่อนในโจเต้ยังอัดคาปีวิเลียจำถึงเราทำตรงนี้คือเมียนแต่เอาหายก่อนแต่ฉลองแต่ปนังเปียกไม่ถ้าฉลองแต่รัฐสภาแต่ประสภาประตัวปีประสภารวยหายเป็นจูนแต่คือท่ามีโยประเทศในประเทศโลกสิ่งใหญ่แต่ดำไปคือท่าตุกเยอะได้เชื่อทอร์เมียนดำไปอ่านวัดไปไทยนาบ้านโดยเช็คจำเลือกแต่ปีจำน้อยเต็กจำเลือกจำน้อยประเทศในประเทศหนึ่งจำนักนิยมรำไตรเกิดบานใครท่ารัฐพิบาลกันติดอย่างเทดับใบหนึ่งคือผูกจำมือทะลุใส่เทวิยังเคยมีในซาเปเวเลียมาซาเปเวเลียโดยชนะเชียร์ออกกะตอนมีซาเปเวเลียดับใบจำเรียบดอจูนดอบอมโอนจูนริมเชียงขม้าไอ้ลูกบานเชียร์ท่ายืมมันเจ้าแต่ในเย่เทหาไว้เด็กจำหนึ่งจำเรียบจูนดอบอมโอนสแตนด์ของรัฐธรรมนูญในระบบสาธารณรัฐไทยต่างอ้อความนึกมันอ่านมารอยเพรอยเทก่อนในย่อยจำน้อยจำน้อยคลาดับใบดังท่ายืมบานเตรียมปิดประกอบแบบบ้านแล้วเข้มย่อยจำน้อยปีประเทศในทางใดในสาธารณรัฐขม้าบ้านประเทศในสาธารณรัฐปราอมนายนิติประบัดได้ประชีเรียประกุลจุนโลกบ้านน้องอมลงอนาตระบาโลกประเทศในทางใดในสาธารณรัฐมีอนุประเทศในทางใดมันเนี้ยช่วยถือกาประเทศในทางใดในสาธารณรัฐขดการไล่ปฏิบัติการมวยหนึ่งกรมประชาสัมพันธ์สองมวยให้การเรียบจำหนึ่งการประพฤติในองค์การแต่งปีนี้ตรึกกับนักทงฉบับเรียบจำองค์การมวยบ้านประตัวมาเทียดประเทศในธรรมดาหนึ่งอนุประเทศในธรรมดาในสาธารณรัฐเราจะตั้งนองสัญลักษณ์บัญชีจมูกเนื้อสำหรับปรามชนำโดยวิธีบอชนาวสักก็โดยจมพัวหนึ่งเชียร์สำงัดบ่าอันนั้นคือท่าวิเวียติดตามติดตามหนึ่งบ่าประเทศในประเทศในอนุประเทศในสาธารณรัฐเราจะตั้งนองสัญลักษณ์บัญชีจมูกเนื้อจมพิจารณาเป็นนองเทียดมาแล้วนะแต่ปรามชนามเทพมุกนี้ประเทศในประเทศหนึ่งอนุประเทศในประเทศในสาธารณรัฐมีวิสัยมิตรเพียบจังในเย่ถ้าวิสัยมิตรเพียบนั่นจังในเย่ถ้ากรมไอจวนเครียดเหมือนกันอยู่ตีจวนเครียดนี่นะประเทศในประเทศพ้องแต่กันเมปรีพ้องแต่กันนี่แต่ต้องเหมือนที่กิจกรรมฉบับบอกเก็บปลาเปี๊ยนี่เปี๊ยเสือตุลาการเปี๊ยฉบับเกี่ยวกับวิสัยมิตรเพียบหนึ่งการกันกับวิจิตรชีวะโดยเฉพาะที่ทำมันอาจจะกันกับวิจิตรชีวะทั่วเฉียบกายกรมหงุดสาขามหรือมือกรมหงุดเป็นกิจกรรมบาดีผู้ลูกเกี่ยวประเทศในประเทศมันอาจถึงบาดเลยหายหนึ่งมุกเงี้ยสาธารณะโดยใจเตี้ยหรือมุกเงี้ยเชียร์สมาชิกรัฐพิบาลอันนี้เป็นชมจังจิมิทจุนท้าหนึ่งประเทศหนึ่งประเทศนี้เทปใดบาประเทศเทปใดในสาธารณรัฐอาชมูชมัวอากิจิรุตังสาจิมไม่บานแต่มาดองปนโนปุรักไม่แต่งปีเพศอาชโชชมัวเชียร์ไปกิจุนประเทศเทปใดหรืออนุประเทศใดในสาธารณรัฐบ้านการนา
ខាន់ដោយតទៅនេះគឺថាមានសញ្ជាតិជាខ្មែរតាំងពីកំណើតរហូតមកកើតពីមាតាបិតាមានសញ្ជាតិជាខ្មែរមានសហព័ន្ធសញ្ជាតិជាខ្មែរពីកំណើតបើសម័យខ្លួនមានភរិយាឬស្វាមីពេញច្បាប់មានអាយុយ៉ាងតិច40ឆ្នាំមកទល់ថ្ងៃបោះឆ្នោតជាអ្នកមានសិទ្ធិបោះឆ្នោតហើយប្រកបលក្ខខណ្ឌដទៃទៀតដែលមានចែងក្នុងច្បាប់រៀបគឺច្បាប់រៀបអង្គការបាទបេក្ខជននៃសัญลักษณ์បញ្ជីណាដែលបានទទួលភាកច្រើនដាច់ខាតនៃសัญลักษณ์ឆ្នោតសម្ដែងមតិត្រូវបានប្រកាសជាប្រធានបដីនិងអនុប្រធានបដីនៃសាធារណរដ្ឋក្នុងករណីដែលពុំបានភាកច្រើនដាច់ខាតនោះនឹងមានចាត់ការបោះឆ្នោតលើកទី2នៅថ្ងៃទី7រាប់ពីថ្ងៃបន្ទាប់ថ្ងៃបោះឆ្នោតលើកទី1នៅពេលបោះឆ្នោតលើកទី2មានតែបេក្ខជននៃសัญลักษณ์បញ្ជី2ដែលបានទទួលឆ្នោតច្រើនជាងគេជាលើកទី1ទេដែលអាចចូលឈ្មោះបានក្នុងការបោះឆ្នោតលើកទី2បេក្ខជននៃសัญลักษณ์ឆ្នោតណាដែលបានទទួលឆ្នោតច្រើនជាងគេត្រូវជ្រើសតាំងជាប្រធានាធិបតីនិងអនុប្រធានាធិបតីក្នុងករណីដែលមានសัญลักษณ์ឆ្នោតមានចំនួនស្មើគ្នាសភាទាំងពីររួមប្រជុំជាសមាជសភាក្នុងរយៈវេលា7ថ្ងៃដើម្បីបោះឆ្នោតជ្រើសរើសប្រធានាធិបតីនិងអនុប្រធានាធិបតីនៃសាធារណរដ្ឋក្នុងសัญลักษณ์បញ្ជី1ក្នុងចំណោមសัญลักษณ์បញ្ជីទាំងពីរខាងលើដោយយកតាមមតិភាគច្រើនដោយព្រៀបការចាត់ចែងបោះឆ្នោតជ្រើសរើសប្រធានាធិបតីនិងអនុប្រធានាធិបតីនៃសាធារណរដ្ឋត្រូវធ្វើក្នុង20ថ្ងៃយ៉ាងតិចនិង40ថ្ងៃយ៉ាងយូរមុនពេលផុតអាណត្តិប្រធានាធិបតីក្នុងតំណែងក្នុងករណីបោះឆ្នោតមិនកើតដោយហេតុមានសង្គ្រាមឬអសន្តិសុខខ្លាំងអាណត្តិប្រធានាធិបតីនិងអនុប្រធានាធិបតីនៃសាធារណរដ្ឋអាចបន្តបានម្ដងមួយឆ្នាំមួយឆ្នាំការពិនិត្យពិច័យអំពីភាពបោះឆ្នោតមិនកើតព្រមទាំងការបន្តអាណត្តិនេះត្រូវសម្រេចដោយសភាទាំងពីររួមប្រជុំជាសមាជសភាបោះឆ្នោតយកមតិភាគច្រើនដាច់ខាតនៃសមាជិកសមាជសភាបន្ទាប់ពីបានពីគ្រោះនឹងតុលាការធម្មនុញ្ញច្បាប់រៀបចំអង្គការមួយត្រូវកម្រិតបែបបទជ្រើសតាំងប្រធានាធិបតីនិងអនុប្រធានាធិបតីនៃសាធារណរដ្ឋមុខងារប្រធានាធិបតីនិងអនុប្រធានាធិបតីចាប់ផ្ដើមនៅថ្ងៃថ្លែងសច្ចាប្រណិធានមុខងារនេះត្រូវផុតនៅម៉ោង12ថ្ងៃត្រង់នាថ្ងៃទីយើងអានេះយើងកំណត់នៅពេលដែលរដ្ឋសភាគេអនុម័តទៅថ្ងៃនៅថ្ងៃមុខបាទបន្ទាប់ពីផុតរយៈពេល5ឆ្នាំបន្តគ្នាពីពេលដកជាប់ស្ដៅមុនចូលកាន់តំណែងប្រធានាធិបតីនៃសាធារណរដ្ឋថ្លែងសច្ចាប្រណិធាននៅចំមុខប្រជារាស្ត្រដោយមានសមាជិកអង្គការរដ្ឋវិនិយោគរួមផងជាសេចក្តីដូចតទៅខ្ញុំតាំងសច្ចាជាឡារឹកចំពោះមុខប្រជារាស្ត្រថាខ្ញុំនឹងការពារមាតុភូមិបំពេញដោយស្មោះស្ម័គ្រនៅភារៈប្រជាធិបតេយ្យសាធារណរដ្ឋខ្មែរគោរពធម្មនុញ្ញហើយបូជាខ្លួនខ្ញុំទាំងស្រុងដើម្បីប្រយោជន៍ប្រជារាស្ត្រនិងប្រជាជាតិក្នុងករណីដែលប្រធានាធិបតីនៃសាធារណរដ្ឋមានធុរៈម្ដងមកកាលមុខងារប្រធានាធិបតីវាលែងតែមុខងារដែលមានចែងនៅក្នុងមាត្រាផ្សេងៗត្រូវអនុប្រធានាធិបតីនៃសាធារណរដ្ឋកាន់កាប់ជំនួសកន្លែងនេះគឺសម្រេចទៅលើរដ្ឋាភិបាលទៅថ្ងៃអនាគតបាទក្នុងករណីដែលតំណែងប្រធានាធិបតីនៃសាធារណរដ្ឋទំនេរជាស្ថាពរនោះទោះមកពីមូលហេតុអ្វីក៏ដោយឬក្នុងករណីដែលមានការរាំងរារាំងជាស្ថាពរដែលតុលាការធម្មនុញ្ញបានប្រកាសយកតាមមតិភាគច្រើនដាច់ខាតនៃសមាជិកខ្លួនអនុប្រធានាធិបតីជំនួសប្រធានាធិបតីឲ្យទទួលអំណាចទាំងអស់របស់ប្រធានាធិបតីប៉ុន្តែបើករណីនេះកើតឡើងជាង12ខែមុនពេលផុតអាណត្តិធម្មនុញ្ញនោះនឹងត្រូវរៀបចំក្នុងរយៈពេល2ខែយ៉ាងតិចនិង3ខែយ៉ាងយូរឲ្យមានការបោះឆ្នោតជ្រើសរើសប្រធានាធិបតីនិងអនុប្រធានាធិបតីសម្រាប់អាណត្តិនីមួយៗក្នុងករណីដែលដោយហេតុដូចគ្នានឹងហេតុដែលមានចែងនៅក្នុងមាត្រាផ្សេងៗជាវគ្គខណ្ឌទី1ឬ1ទី2អាស្រ័យទៅលើច្បាប់ទៅថ្ងៃអនាគតអនុប្រធានាធិបតីពុំអាចកាន់កាប់មុខងារប្រធានាធិបតីនៃសាធារណរដ្ឋបានមុខងារនេះត្រូវធ្លាក់ទៅលើប្រធានព្រឹទ្ធសភាប្រធានព្រឹទ្ធសភាត្រូវបង្គាប់ឲ្យមានការបោះឆ្នោតជ្រើសរើសប្រធានាធិបតីក្នុងរយៈពេល2ខែយ៉ាងតិចហើយ3ខែយ៉ាងយូរបាទខ្ញុំគ្រាន់តែលើកយកមកនេះគ្រាន់តែលើកយកមកគឺយយទេដើម្បីឲ្យប្រជាប្រដ្ឋខ្មែរលោកបានយល់ថាយើងបានត្រៀមមែនប្រធានាធិបតីនៃសាធារណរដ្ឋខ្មែរតែងតាំងក្នុងមុខតំណែងស៊ីវិលនិងទាហានអ្នករ
การได้ตรายตั้งดอกยังการย่อยปลอมปีกนารำไทรคือไออักไออักแกรถตูดนั่งประสิทธิ์วิสามัญสามารถจึกในกรมประชารอบอภิบาคแคทอุดมเสนีอุดมเสนีสักวิทยาธิการนายุรัตกากันบาลหายนั่งสมาชิกในกรมประชาเศรษฐานุพลมุกตำแหน่งดอกใจเตี้ยได้ตรายตั้งดอกยังการย่อยปลอมปีกนารำไทรพร้อมเตียงและคันได้ประทีนใดในสาธารณรัฐมีอำนาจแต่งตั้งของเนียมระบบโลกแต่มีเรียบรวบของฉบับเรียบจำองการมวยบาดจองในเยธาไว้ไว้คือธาสายเตลือฉบับจังอ้อบาดแล้วเข้มโจ้แต่ขนมรัฐพิบาลเด็กคือธารัฐอตุนิตีบารัฐพิบาลไปรัฐพิบาลรัฐมนตรีที่มวยหนึ่งสมาชิกรัฐพิบาลตัวทูลข้อเตลือจังผู้ประทีนในสาธารณรัฐปีกจัดการอนุวัตนโยบายระบบรัฐอัยบาลสำไรรัฐมนตรีที่มวยดักนอมรัฐพิบาลหนึ่งองค์การจิตเนียมกเงียในสมาชิกรัฐพิบาลมีวิสัมิตรเพียบมิตรเพียบนึงการกันกับวิชีชีวะในพินัยกรรมหรืออุตสาหกรรมหอยนึงการกันกับตำแหน่งขององค์การสาธารณะนามวยจังในเยธาบ่เจอบ่จวบเชียนอายุรำไตรหายหรือชีสมาชิกบรัฐพิบาลแต่ก็มันอาจมีวิชีชีวะแต่กันแต่โรคสีแต่ทวีพินัยกรรมหรือแต่ทวีอุตสาหกรรมบางแต่คือวิเคราะห์ปีฉบับว่าสมาชิกรัฐพิบาลอาจโจร่วมขนมเปประชุมสภาเชียดหนึ่งประสภาหอยหนึ่งขนมเปประชุมคณะกรรมการการเนียในสภาบาลสมาชิกรัฐพิบาลส้มนี้ยึดแต่บางโอกาสนี้ยึดเวลาแต่ขนมเปประชุมนำไปพัฒนาสำหรับอภิอนุสาปะปัวดอจูวิสนาในรัฐบาลเตียงมูลหรือหวยเพียบาทนิคมจังเลือกมาปีเรื่องแต่ปัจจุบันบอมปอนจุนริมชิมขมายอันนี้ชมอัดลุมอัดเตบาทควรจะเลือกมาจังจิมเรียบชุนบอมปอนขมายท่าเอาไว้เอาไว้ไอ้ตั้งประเทศลูกบ้านเตรียมรู้ท่าไอ้บ้านนี้จังยึดทับดำใบผมซอลตุกเมียนเตียงอ้อผมแต่เอาไว้เอาไว้นี่ยังฟื้นนี่มันอาจจะเพลกาตอนจะเพลกาที่ชมไปเจาะหำลองหายมันลองเตี้ยหรือปีหน้าได้ยังโจตดองนองประเทศมาจวนหรือตึกได้มีตะพุ่มมันบ่อเยอะปีนั้นคือพิบเจาะสไลยังมือติดตามพิบเจาะสไลหรือบ่อเชื่อประคมาอย่างเธอเธอโอดิตในประเทศสวรรค์กรรมในประเทศมาประตัวปีนึงหายอย่างเธอแก่เมตรานาคลากายเมตราคลาดำใบดำรื้อติดตามสิ่งใดการบ่อเชื่อเชื่อประคมาเหมือนยังจะลองเกปนตาเข้มจังจะวิบทารัฐธรรมนูญยุโรปซาเทระทำไมนี่เติร์กไทยนะคนนี้คือทายกบาลโยกรัฐธรรมนูญตีมวยยุโรปเติร์กมาคือชนะมาปวมปมบุญรอยสายสับประมุ้ยได้แจ้งเกี่ยวโทรเมียนชนะมาปวมปมบุญรอยสายสับประปีแต่สีสวัสดิ์ยุทธิวงกวาดโลกบาลโยปีกรัฐธรรมนูญประเทศปารังนู้คือทากาในโลกมาเรียนในประเทศปารังโลกบาลโยรัฐธรรมนู่นในประเทศปารังสมัยสาธารณรัฐปารังปีนู้นโยต์เติร์กไปทายโยต์เติร์กไก่โยต์เติร์กกาลำไปไก่ชนะตมเรือเติร์กตามสกิริเติร์กการบอบเจ็บปลอกไม้ปีนู้นหายบานโตอ่อมนายผู้ผู้มุ่นชนะมาป้อมผมบุรีสายสับประมุ้ยประเทศขมายอภิรัตธรรมนูญเทบองโอนคือท่าอ่อมนายในลิสต์ตั้งมือรอยเพริ่ยจังกับปนาจังจับปนาดักกุกเสียใช่เช่นกอดกอดเธอไอ้เสียงเช่นกอดปมใต้ชั้นมวยปลอมผมบุรีสายประมุ้ยปีใดมีรัฐธรรมนูญเลือกตีมวยหนังหายคือทาเตอร์บานเรียบจำลอยกระหน่ำปะหรือทาไปเชียร์ทับไต้บานชนะชนะชนะกับไอ้ในขนมนุ่งปีนุ่งเก็บบานเรียบจำทัวรัฐธรรมนูญมวยชั้นปลอมบุรีสายประมุ้ยอันวอดชั้นปลอมบุรีสายประปียื่นกับบานยกคือทาคือทำเมตราคลาคลาคือถ้าในขนมนั้นได้ละอ้อสมัยปีเชียประคมายังอย่างบางยมมาเป็นโจในขนมระบอบสาเทนระคมายทำไมอย่างบางยกคือถ้ามีตราคละในขนมระบอบสาเทนระคมายทำไมสมัยสาเทนารอดลูกมาริชาลุนน์ลูกเซตัวหมดเลยน้องก็ยกบ้านมาไปโจลเขายังกับบ้านยกคือถ้าเราสร้างคลาคลาพิจิตรไม่หล่อในประเทศลุสเรย์โดยสหรัฐอเมริกาในประเทศปารังเซมเซนเทียนนั่นคือโยมาเป็นโจลทางนั้นดำใบคือถ้าเอายังครอบแต่ตามลูกสุดกว่าลูกเอริกกว่าเมียนซามาเอาเตือนตามสตองดาอันตรายเจียบบาปิภพโลกนะบาโดยเฉพาะยังเตยโยต้องออกไปพัวมายังเมืองเมนเทนประเทศอเมริกาซาเทนดาโรต้าปนตายเมียนแต่ประเทศในประเทศเกี่ยวกับมีนิยมรำไตรเตปนในสกปรังกิมีนซาเทนดาโรต้ากิมีนประเทศในประเทศปนตายกิมีนนิยมรำไตรโดยแค่แต่ปีนี้ยังเตยโยมองไม่ใช่ไปโจลมวยเคลียร์นั่นนะแต่ไปเอาคลายเตยเจียบบ่มวยมีนปิดซัดสำราบประเทศประคมายังเตยไทยอนาคตบาดอันนี้
ខ្ញុំចង់ជំរាបឲ្យកុំឲ្យបងប្អូនថាថាហេដូចស្ទើរបើខ្វះនេះខ្វះនោះបងប្អូនអានេះគ្រាន់តែចង់បង្ហាញទេខ្ញុំអត់បានសូត្រ120មេត្រាទេបាទខ្ញុំសូត្រតែប្រមាណមេត្រាទេពីព្រោះបើខ្ញុំយក120មេត្រាមកសូត្រអានឹងទោះយកទៅសូត្រនៅមុខរដ្ឋសភាដើម្បីឲ្យគេសម្រេចប៉ុន្តែខ្ញុំគ្រាន់តែជំរាបដើម្បីឲ្យដឹងថាអ្វីដែលយើងបានមានឯកឧត្តមប្រធានលោកមានប្រសាសន៍ថាយមការរដ្ឋធម្មនុញ្ញបានរៀបចំគឺពិតប្រកបច្បាស់លាស់ណាស់បាទតាំងពីក្រសួងតាំងពីគឺរោងចក្រក្រុមហ៊ុនគឺគាត់បានរៀបចំទៅអញ្ចឹងបានចុះបញ្ចប់មិញនៅក្នុងវីដេអូមិញគាត់ថាយីដើម្បីមិនសល់ទុកមិនដែរប្រហាត់មិនធម្មតាដែរណាបាទតែគាត់រៀបសាសមិញគាត់ដឹងគុណដល់ព្រះមេត្តារបស់គាត់ដែលបង្ហាត់ធ្វើដើម្បីបំសល់ទុកអញ្ចឹងបានតែធ្វើឲ្យវៃសុទ្ធតែត្រៀមទុកជាមុនមិនមែនចាំដល់ពេលទៅដល់ហើយបាននាំវាជួវល់ពេញហ្នឹងមិនដឹងធ្វើអីចាប់មុខចាប់ក្រោយចាប់មុខចាប់ក្រោយទៅទៀតបាទនេះយើងបានត្រៀមរួចហើយចុះទៅពេលណាគ្រាន់តែកែសម្រួលតែប៉ុណ្្នឹងទេដើម្បីត្រូវទៅតាមអ្វីភាពចាក់ស្ដែងឥឡូវនេះវាមិនទាន់ចាក់ស្ដែងព្រោះយើងមិនអាចនិយាយថាចាក់ស្ដែងបានទេព្រោះយើងមិនទាន់បានទៅជន់ទឹកដីខ្មែរផងដែរយើងមិនទាន់ទៅដឹងនៅប្រទេសខ្មែរហ្នឹងប្រមាណផែអស់ផងកុំដឹងជាពាក់គេតទៀតមិនដឹងកងតាវាសញ្ញាជាមួយអាចិនវាមិនសញ្ញាមួយអាយុអាសម្ងាត់នោះអីគេអត់ប្រាប់យើងនោះមិនដឹងមានប្រមាណកឆេទៀតយើងអត់ដឹងផងដែរចាទាល់តែយើងចូលទៅដល់ហើយបានយើងកែតម្រូវទៅតាមនឹងបាទដូច្នេះហើយសូមឲ្យបងប្អូនជឿជាក់ថាឧត្តមក្រុមប្រសាខ្មែរជួយខ្មែររំដោះជាតិមិនមែនដើម្បីបោកប្រាស់បងប្អូនដើម្បីមិនដឹងបោកប្រាស់យកស្អីផងមានតែបងប្អូននេះឲ្យយើងជួយយើងអត់ដែរទៅស្រែកឲ្យបងប្អូនជួយមកបោះឆ្នោតឲ្យយើងពីកាលបងប្អូនយើងអត់បានទៅស្រែកឲ្យបងប្អូនមកចុះឈ្មោះបោះឆ្នោតឲ្យយើងយើងក៏អត់ដែរបានទៅស្រែកបងប្អូនសូមឲ្យជួយ100រៀល200រៀលមកកាក់ប៉ះសេនក៏អត់មានអីទាំងអស់យើងក៏អត់បានទៅសុំទៅឲ្យបងប្អូនណាជួយស្អីជួយសុំទឹកមកកេះមកណាពីព្រោះដាច់ទឹកអត់កន្លែងអូតែលនៅគឺយើងអត់មានទាំងអស់មានតែយើងទេដែលធ្វើសពថ្ងៃទាំងអស់គ្នានេះក្នុងនាមជាកូនអ្នកស្រែម្យ៉ាងដែរកូនអ្នកស្រែញ៉ាំក្តាមកូនអ្នកស្រែញ៉ាំគេថាអីគេថានេះណាផ្លែ7.1ប្រហុកញ៉ាំជាមួយអាយរំឡងនេះគឺគៀបក្តាមត្រាំជាមួយទឹកណាដល់ឲ្យជូរដាក់ដបនឹងទៅចាក់មកជាមួយបាយកកអានឹងគឺថានេះកូនខ្មែរពិតប្រកបកូនខ្មែរពិតប្រកបរៀបចំប្រទេសពិតប្រកបគឺថាអត់បានជាកូនគឺថាពួកគេហៅថាពួកអភិជនដែលគេនិយាយសពថ្ងៃគេថាអភិជនយើងអត់កូនអភិជនយើងកូនអ្នកស្រែដូច្នេះត្រូវទៅធ្វើញ៉ាំតែក្តាមក្តាមស្រែនោះបាទញ៉ាំតែត្រីគេថាត្រីតែដៃត្រីដៃទុនស្រុកស្រែដូច្នេះគំនិតដើម្បីប្រជាប្រកខ្មែរដើម្បីកូនខ្មែរពិតប្រកបមិនមែនដើម្បីពួកអភិជនទេត្រង់កន្លែងនេះហើយដែលឯកឧត្តមប្រធានលោកចង់បង្ហាញថាលើកនេះខុសគ្នាដែលលោកចេះតែមានប្រសាសន៍ថាលើកនេះខុសគ្នានេះវាខុសគ្នាពិតប្រកបមែនបងប្អូនជនរួមភូមិខ្មែរគឺថាវាខុសគ្នាមេឃនឹងដីគឺលើកនេះខុសគ្នាហើយបងប្អូនចាំស្ដាប់ចុះស្អែកនេះគឺថាសាររបស់គាត់ទៅអាយ៉ងហ៊ុនសែនដែលវានិយាយថាវាមិនទាន់កើតផងអាពុកវាមិនទាន់កើតផងឲ្យវាទៅយកកម្ពុជាក្រោមយកមកធ្វើអីអានេះវាផលមែនតើវរ happy មួយ happy មួយ happy ចុះពុកវាកើតមិនទាន់មិនពីព្រោះទឹកដីកម្ពុជាក្រោមបាត់ឆ្នាំ1949បានក្តីថាវាកើតមកឆ្នាំ1952អពុកវាត្រូវកើត1930 1920ទៅបានវាត្រូវបានក្តីតែមុនគេភ្ជាប់កម្ពុជាក្រោមទៅឲ្យយូនអត់វាថាពុកវាមិនទាន់កើតទេផគេឲ្យផទៀតវាមិនដែរពុកវា3ឆ្នាំកើតកូនអាយុឆ្នាំ1952ចាំបានតែថានឹងទុកទូនឯកឧត្តមចាស់បើខ្ញុំចង់ជំរាបថាពួកនេះគឺថាសិទ្ធិបោកប្រាស់បងប្អូនឈប់ឲ្យចាញ់បោកគេទៅបងប្អូនមានឧត្តមក្រុមប្រសាមួយមានឯកឧត្តមសរសើរចាស់បណ្ឌិតមានបណ្ឌិតដល់ទៅ6បោកក៏អត់បានទេបោកមិនគួរបានតែយុទ្ធសាស្ត្រសេដ្ឋកិច្ចក៏បោកគាត់មិនបានច្បាប់អន្តរជាតិក៏ច្បាប់បានយុទ្ធសាស្ត្រគឺថានយោធាក៏បោកគាត់មិនបាននយោបាយក៏បោកគាត់អត់បានព្រោះគាត់បានរៀនហើយគាត់បានឆ្លងកាត់គាត់ប្រកួតប្រជែងលើត្រាជាពិភពលោក9តំបន់200ប្រទេសជាងគាត់ប្រកួតប្រជែងគាត់កាន់រហូតមកដល់ថ្ងៃនេះបានគេមិនធម្មតាទេអាមេរិកាំងក៏កាន់កន្លែងនេះមិនបានអាចិនរាប់ពាន់លានអ្នកក៏បានថ្លឹងរាប់ពាន់លានអ្នកក៏បានមិនក៏បានកូនខ្មែរនៅមួយទៅវិញបងប្អូនទៅយកអានោះមកកើតអញ្ចឹងបានថាមានតែឯកឧត្តមប្រធានទេគឺគ្រប់ឧត្តមក្រុមប្រសាទេដែលយើងអាចដោះស្រាយបញ្ហាខ្មែរបានខ្ញុំសុំតទៅបន្តិចទៀតលោកស្រីទេវីរតខ្ញុំឃើញពី26ទេណាបាទទៅបន្តិចខ្ញុំសុំ5 10នាទីចាស់បាទសុំជូន5 10នាទីទៀតចាស់ខ្ញុំចង់និយាយថាដើម្បីបង្កើតរដ្ឋាភិបាលនីមួយៗបានវាអាស្រ័យទៅលើច្បាប់បងប្អូនជនជាតិខ្មែរគ
ที่ประกาศรัฐบาลมุ้ยเหมือนเช่นนักขึ้นจะจ้องแต่ประกาศได้เสียงชัดจังเต้คือบอกการรัฐบาลมุ้ยวิตาสไลถือรัฐธรรมนูญปีมุ้ยเธอมีรัฐธรรมนูญถ้ารัฐธรรมนูญที่ฉบับกบูเข้มหนึ่งจะมีจุดนั้นใส่แต่รัฐธรรมนูญรัฐธรรมนูญคือฉบับกบูหรือบอกประเทศมุ้ยได้บรรจับปีฉบับในการกำหนดหนึ่งไปใช้อำนาจระบบรัฐปีบาลได้มีในท่ารัฐฉบับบัดไปยัดหนึ่งสิ่งใดสมรจังไรใจแต่ชอบนึงรัฐธรรมนูญได้ขาดสอบหนึ่งรัฐธรรมนูญได้ขาดรัฐธรรมนูญคือสมัยหนึ่งตัดเพียบตู้เต๋อในการดักน้อมประเทศหนึ่งระบบเบียบรูนในตู้เต๋อระบบประชาธิปไตยประเทศกัมพูชีบังการรัฐธรรมนูญจึงเลือกลำบงในชั้นมาป้อมผมบุรอยสายสับปรำปีโดยทำจำเนียบเหมือนจังสายสับปรำมวยจับตะเซสายสับปรำปีบังอันดวอดก็ปนใต้รัฐธรรมนูญนี้จะบังบังจับลำบงคือโดยสารัฐสภาสมัยสาธารณรัฐบังเบาสิ่งใดถูกจับปีสายเสียนุในขบเทียดรถเก่าส่งเต๋อบังทุกราเต๋อคือท่าจับหนึ่งเต๋อบังโจมาสมัยปลดปลดติดมาบังบังไกลท้าสาธารณรัฐปีชั้นผมบุรอยจะซับบังชั้นผมบุรอยจะสับปรำเตโอ้ยเจ้าบัตรแต่อะไรนี่คือทะเลกราวนี่เลยบัตรคือทำประกันสาธารณรัฐเลยบัตรสาจะรัฐธรรมนูญสาธารณรัฐไม่คือทำเธอเนรโหดเจียการเชี่ยนี่ร่ำต้องไปปฏิจิตขมาบ่าอันนี้คือโดยเฉพาะจำจำในยุทธารัฐธรรมนูญจะฉบับกัมพูร์บอร์ดได้รอฉบับหนึ่งไอกระซากติยุทธ์อย่างไรน้องปฏิทินมวยมวยเธออนุลาวตามบ่าอันนี้คือทางจำจำในที่มวยต้องไปประกาศรัฐบาลนั่นคือเธอจะใส่ถือรัฐธรรมนูญให้เธอมีฉบับในปีการเรียบจำหนึ่งการประพฤติในคณะรัฐมนตรีสำหรับระบบสันทนาการทั้งหลายนั่นเธอมีฉบับในมวยเทียดให้เธอมีอนุกรับเซมเซนเทียดต้องไปกำหนดรัชนาสมบูรณ์กรุบกรองหนึ่งมุกดำไนขนมรัชนาสมบูรณ์กรุบกรองในกระทรวงสถาบันธนาจิตหนึ่งคณะกรรมจิตและสถาบันธนาจิตบางกระทรวงรัฐบาลหนึ่งคณะกรรมจิตบางกระทรวงจับปีคายสกภูมิคุมแต่เธอบาปให้เธอมีกล้องประกาศประชาบัตรในปีการเรียบจำหนึ่งการประพฤติในที่เซละหนึ่งละบาทโดยเฉพาะอย่างเว่ยแต่ยังประกาศบ้านตัวแต่มีฉบับหนึ่งปนตาตัวใบแต่ยืมเหมือนตัวบ้านประกาศฉบับนี้ฉลองรถสับเพียรถสับเพียก็ได้ก็ปนตายังบ้านเตรียมรวยหายก็จะเตรียมต่างอ้อมบ้านก็จะในขนมได้เยอะนั่นมามาชิมีบ่อยเยอะนั่นมาโตเชียอย่างท่าไม่ยังเยอะมาโตเชียนั่นมาได้เยอะนั่นมีต่างอ้อหายเพื่อฉบับต่างอ้อรถตาตุ่มนี่ใส่ก็มีได้ควรได้ยังโจลได้ดำไปเอาวิสรับฉบับบ้านก็จะฉลองรถสับเพียรถสับเพียหายตัวมาเทียบประเทศได้ลูกสิเงยแต่ก็จะไวตราโปก็ไปเรื่องนี้แม่ใส่หมวกไวตราเนี่ยนะประเทศจะได้เนี่ยไวตราลูกไวตราใช้โจลจะทรมิ้นยังอันดับวัดคือจะจับบาดหายบาดโดยที่รัฐบาลมีเพียรกันโดยที่เลือกกับผู้สกปรกเพียรประชาประรัฐกรุบสระตัวปัญญาไทยรัสซาตุ่มลิ้มตุ่มล้อประไปนี้ว่าปะทัวหนึ่งอัตสิญในชีวิตกาเปียพอประโยชน์ประชาประรัฐบำบัดอ้อรัวกาเก่งประวังตัวสมบัติสาธารณตบกัดกับบังใจวันนั้นการเรื่องอ้างในสังคมกาปีรัฐธรรมนูญนึงอนุวัตฉบับเซ็งๆกับนับนึงอนุวัตกรรมวิธีนโยบายรัฐสลับตามธรรมนูญจอจ้าทั่วตุ่มเนี่ยตุ่มนองปีกิจกรรมนึงสหปรนบัตรกาเซ็งเซ็งฉิมวยบอลเต้กาปีไอเกเรียอัฐปไตยเพียบโบราณเพียบตึกได้ตุ่มเยี่ยมตุ่มรอบระเบยนี่ละอ้อระบาดเชียดกาปีกัจจานุโกลเชียดเทียนี้สันดับนบซาเทระนาบาทการบังคับรัฐบาลมีกู้บำนองสำคัญสำคัญโดยเชียร์จำตลับมาเว้นจำไปเจาะไทยมาลองเทียบต่อไปกาเปียพอประยัดประชีพประรัฐรัฐบาลรีโรกรุบวิธีต่อไปปุ่งเรื่องฉบับอ่อยมีประสิทธิภาพหนงกู้บำนองกาเปียพอประยัดประชีพประรัฐถูเต้ต่อไปเลือกตัวสกปรกละเพียบประชีจุนประชีพประรัฐถูเต้รัฐบาลอันวัดหนึ่งปุ่งเรื่องฉบับเซ็งเซ็งพร้อมเตียงจัดวิธีการนี้หนงการเกตียนบำรัสก็มาละเพียบระบบประชาธิปไตยลำไม่เดือดซาตุ่มเนียมตุ่มล้อประไปนี้วัปปะทัวหนึ่งอัตสิญเชียดรัฐบาลรัฐปีบาตรแต่เลิกตุ้ยเจสนาเชียดทัวอัปประชาธิปไตยเจสระลังไทยเดือดซากาเปียตุ่มเนียมตุ่มล้อวัปปะทัวเชียดหนึ่งสากุมระบบครูนนิยมรัฐมนตรีระบบสาธารณรัฐไทยคือเชียบประมุขรัฐบาลในประเทศกัมพูชานิยมรัฐมนตรีก็เชียบประเทียนกันนักรัฐมนตรีหนึ่งทีเนี้ยดักมอมภายในประเทศบัตรในรัฐบาลกัมพูชาพ้องได้นิยมรัฐมนตรีคือเชียบสมาชิกสภาให้เติร์ดแต่งตั้งโดยประเทศนิติบัญญัติสำหรับระยะเวลา5ปี
ตัวนิติยรัมตรีคือจะสมาชิกรัฐสภาจะเนี่ยดักงอมกางี้คณะรัมตรีนั้นจัดใจบัญชีรัฐสกรรมเพียบระบบรัฐบาลหรือกลุ่มวิสัยโดยเฉพาะระกัดอะไรชมเลือกโยเพียระกัดระบบนิยรัมตัวเขาเตอร์ร่วมจมุ่ยสมาชิกต่างๆในเรียกรัฐในรัฐบาลในจมพัวมกรัฐสภาอำปินโยบายทุเตอร์หนึ่งสกรรมเพียบระบบรัฐบาลดักน้อมกาจ่อจ้ามันจ่อหัตถลิกาหรือกิจปรุงเปลี่ยนพินิจกรรมสหปรนบัติกาเศรษฐกิจวัฒนธรรมวิทยาศาสตร์ไปใช้กันเต้หนึ่งกาปีประเทศเลิกสำนักดอกนักกรรมธิการจันทรัยในรัฐสภาทำไปก็ประชุมรัฐสภาเฉลี่ยสามัญเลิกสำนักอำปีเศรษฐกิจเปลี่ยนฉบับหนึ่งสำนักแต่งตั้งพลัดโดบรรจับเพื่อระกันรบสมาชิกรัฐบาลจุนรัฐสภาอนุมัติลูกสวาริสมาวงความมีภาษาไทยยอมไปแจกประธานรองเตี๋ยจ่อดำไปเอากันที่ฉบับตรวจปิดนัดการเงียสักกรรมเพียบอำเภอประพฤติหนึ่งตู้ตุ่มนวลคอเตอร์รบสมาชิกรัฐบาลหายมีสักพลับโดสมาชิกรัฐบาลเลือกสำนักจุนประธานได้แต่งตั้งพลับโดเป็นจับพิรักัยมนตรีจวนขั้วซีเวลหนึ่งโยเทียดอยกระดโดยเชียเตสาพิบาเตสาพิบาร้องตัวนี้กีจีดในกัมพูชีคือปรักษารัฐพิบาอาพิบาอภิบาลกรงอภิบาลแคทไออาเกะรัฐตูตปราศวิสามัญหนึ่งปิงสมัติเพียบเนียอาเกะสินาธิกาเนียอากะสินิการ้องจับปีอุดมเสด็จลางเตอร์บัตตัวนิติหนึ่งสมาสเพียบรัฐบาลรัฐบาลในระบบสาธารณภัยทำไมเกี่ยวองการนิติปฏิบัติมีภารกิจกำหนดหนึ่งอนุวัตนโยบายระบบรัฐสอบตามกฎกาในใจของรัฐธรรมนูญรัฐบาลที่เนื้อการอนุวัตบับหนึ่งดักงอมกิจการตุเตอร์ระบบรัฐเลือกเล่นแต่กิจการในเชื่อสมัติกิจระบบองการนิติปัญญัติหนึ่งองการตุลาการรัฐบาลตัวตัวเขาเตรียมจับปุ่มมุกรัฐสภาอันปิ้นโยบายตุเตอร์นั่งสกัดเพียบระบบครูนรัฐบาลครุบครองบัญชีปราประโยชน์เทียนดอกโกบากำลังประดับอาวุธเซมเซียเทียนนั่งรัฐบาลของการถือสกัดมาเพียบระบบครูนดักนอมกิจการตุเตอร์ระบบรัฐตามกรรมวิธีนโยบายหนึ่งแผ่นการรัฐได้รัฐสภาบานอนุมัติสมาชิกเพียบในรัฐบาลมีนายกรัฐมนตรีมีอปนายกรัฐมนตรีมีเทศรัฐมนตรีมีรัฐมนตรีรัฐาธิการละต่างๆนายกรัฐมนตรีคือสมาชิกรัฐสภาสมาชิกรัฐบาลไอเทียตอาจเชื่อเรื่องยกน้องจำนำสมาชิกรัฐสภาหรือกลายสมาชิกรัฐสภาปนตายเท่าเชื่อสมาชิกคณะปะมีดำนานในคณะรัฐสภาสมาชิกรัฐบาลอย่างอ้อเตยแต่งตั้งโดยกระกราวปีบ้านเสกได้อนุมัติตกจัดปีรัฐสภาอนุรัติคาธิกาตรแต่งตั้งโดยกระทตามสำนักระบบอยู่รัมตรีอนุรัติคาธิกาเหมือนแม้นเชียร์สามารถจัดระบบรัฐปีบาลเทหายเหมือนแม้นเชียร์เนี่ยเงียรัฐบาลอาจจะได้เนื้อเป็นมาแต่รัฐปีบาลรัฐปีบาลตรบานเลี่ยเล่ยหรือหลุมเลี่ยอนุรัติคาธิกาก็ตรออกดำเนินได้เนื้อเป็นพบนิติการระบบรัฐสภาหรือเป็นพลับโดรัฐพิบาลรัฐพิบาลในตัวเจงปีดำไหนมีพิรักกิดักน้อมการเงียประจำไทยแต่ปนโนรโหดอมีรัฐพิบาลทำไมโจกันดำไหนบาดยมจังเลือกโยแต่ปนังเตแต่มานิเตเตลุกสไลตีวีดำไปจับตกแต่ไทยกล่าวเตี๋ยจ่อกลุ่มอ้อไปกลุ่มอ้อไปลุกสไลตีวีอ๋อปีกิจงอแล้วนะไทยยิบจำอ๋องอไปงอว่าอ๋อยองคนแสนปลุยบารมเบนเต้นยิบจำอ๋อเลยเธอไม่จะอันกึศหัวผ้าผ้าขยำรถเตคานาแล้วบ่าโดยเช่นขยำสมไปจับแต่ปปนะตกจูนกีธาดอ๋อลูกตกใส่ลูกวิทย์มันในลูกปฏิจจทางก็ลูกปฏิจจาลูกก็มีเส้นสมเชิงก่อนแต่ลูกใส่ทีวีขยำตกจูนเดิมเดิมขยำไปจับแต่ปนะได้ก่อนแต่จังจะมีปัญหามาดองให้มาดองเทียบบางปนจูนริมเพียงขมายเอาไว้แต่ขยำเลือกมาอันนี้ก่อนแต่ขยำดอกสรองที่บางปนขยำอัดเลือกโยมาต่ออัดเต้ก็มาเอาท่าเฮ้ยจริงๆเคลมแม่น่าจะดังนอนก้าวเคลมเดิมเดิมอัดเต้บางปนปิงจังอ๋อเป็นขมายอย่างนั้นเป็นบึ้บมาแล้วบางปอนปนท้าคือท้าไอ้ดำปีนก็เมียนอ้อยปนแดกยำเลือกนี่ก่อนในจมีบจูนดำใบอ้อยบางปอนบันโยธาเยื่อบันเตรียมหรืออ้อห้อยคือท้าไอ้ดำคือบันเตรียมห้อยโยเปียบอกก่อนมวยแต่บางปอนโยแต่ไปเจอนะดำใบบันซาวตก
มีจานสปอกบางปอนก็รีบสปอกมาสปอกมาสปอกมาสปอกสปอกนี่จะมีปัญหาแต่สปอกที่ปีสปอกที่ใบมีปัญหาแต่สปอกที่บวนตามใบมันเศร้าตกบางปอนตามใบก็จะตามใบในยุโรปก็มีตัดฉนางใบบอกว่าในอาซาในอเมริกาก็มีตามใบฉนางใบบอกว่าในแอฟริกาก็มีอิมเมริกาอาหรับก็มีตามใบครบกันเลยทั้งอ๋อตลอดปีไงยังโจรจะหายขอให้เลือกอาชนางใบหนึ่งโยตัดโยตัดหนึ่งสกมาปนังเดียบางเย่บางกับพลายกับปลาหอมมีดอกบัวเทียดโยอาชนางใบดันนุกับปลาหอมทั้งบัวหนึ่งเทียดดักโยตัดมองตัดบองโอนตัดดอมปิงแต่มาดอนนอนเหนือบองโอนจุนรุมเชียงใหม่ทั้งอ๋อกุยยำทั้งอ๋อคณีจุนรุมเชียงใหม่ทั้งอ๋อคณีกุยนาเวียไซทั้งอ๋อคณีแต่บองโอนอันนั้นให้บางเคยท่าตึกจัดสนาฮาเชียร์ตะบอนเนี่ยสนาเชียร์โกนเนี่ยสายผัวเยอะมันปิ้วมันโกนอภิจุนบองโอนบางยังอภิจุนยังตึกตัวเก็บปนใจยังอัดอภิจุนผัวยังกาดมาเธอไม่มีกรรมเปียเตยบ่มราประเทศจีดกรรมเปียเตยเธอส่องกุนเชี่ยมระบอบมาได้อภุกมาได้เยอะแต่บางการยังเดือดตึกใดขมาบัดออกกุญชันลูกชายทีวีรัฐสมประกุลจุนตัวเองหายสมบัณฑิตเชนสอการจุนตะลุกประเทศจ้าดูโลกประเทศจ้าต่างก็กัดแต่งแต่เมียนที่ทำมาเตะบอกว่าสมจึงสมจึงก็มวยลูกประติชาหอมชายดีเชดับละนุละบัดออกกุญชังลูกไซตีวีรอบจ้าสมออกกุญลูกสุรติจ้าได้บานเบาสลายจูบบางปอนยื่นอย่างบางสบายเอาให้บางปอนจ้านี่ให้คือทาเยื่นเมียนโมตนาเพียบนะได้เมียนโกนขมายช่วยขมายจ้าสมเจิญดอกตาโกตาเมียนจะบอไอเต้ดอกตาสมเจิญอดลื้อดอกตาโหลจ้าสมเกียรติบอลติ๊กเตอร์กันแล้วอ้อยบอลลื้อๆให้ลื้อให้อ้อยบอลออกคุณมวยไทยทีวีให้นึ่งลูกมวยไทยมริสริงนะจะตีรับอ่านสมกรุบบองปูนในกรมกลางีขมวยไทยพร้อมลูกได้บานโจรวมเป็นเจงอยู่บอลมาเตะดออดงอดำเคลมซาตัวตามกูกาเก็บใส่ลูกอุปการะสุรปิกได้ลูกเขียนเนี่ยเมียนการีโซดใช่ป่ะโลให้ลูกเมียนสมัติเพียบดำใบหนังบานผมคือบุญโยโนอันอสซะระบาดลูกประเทียนเจตีกรุบสมมติหนังเลือกเมียนอยู่บาลคยงก็สมกรุบลูกประเทียนโอนประเทียนสระจามเด็ดดำเฉรย์ดอยชะเนมได้เรากรูปติบมันบานขนมชะชีวิตได้ลูกตาเกิดมกขนมเนียมเกี่ยวกูนขมายตึงออกนี้มันได้บานประเสริฐมันได้บานจูบอ้อสังคมขนองมวยชีวิตทายืนหนึ่งบานเมียนเวียดนาดำใบพลัดโดรีบจำสรติวิสตบอร์ติกิโจมาเธอเจียจะไหวเธอเจียมีเธอเจียเนี่ยดักเนื้ออ่อนหายจะกูนขมายโรคอะไรเนื้อเหมือนบานรถใดโครงบานรถสระยกรรมบานจำนะทุกโดยยืนบานดังตึงออกนี้เฮยโดยฉะนั้นเกี่ยวกับดอกดงดำนะอ๋อลูกลูกไตรกรมกลางเงี้ยเจี๊ยบเสียลูกในสระจามดิษในลูกสุรพิษให้ลูกเจี๊ยในในแก่ถ้าอุปการะดอกเชนเอ็มจะบ้าลูกสัจจะเตรมเต้ายุทธทัวสลังบองโอนจุ่มเกียร์โกนคุยในกรมกลางเงี้ยสมาคเนตังอ๋อเอ็ดมีนลำเอียงตัวเนี่ยนามวยหรือก็ประกันหรือเอิงนั่นหรืองวงแก่ในปุษาเปื่อสมบัติคือโยชิบับจิกูลโยชิบับเจียตำนางดำใบหนึ่งตื่นบำราตื่นช่วยดอกสายได้ปฏิยึงกับปงแต่ตะตัวนวิบัติโดยสาบอร์ติกีรีบจำระบกีมาครบครองปฏิยึงครบครองโยศยึงโดยฉะนั้นบานเจียอารามครุงซาขมายจุยขมายราชเกียรติมีลูกตราจามาเด็ดนั่งลูกเจียขมายลูกคอมศึกษาเรียนสูตรอ่อยพดอ่อยดอลสมบูรณ์ตระชาอันราชเกียรติหดเมียนเกตยุกเมียนสมัติเพียบมอช่วยยิงต้องออกเหนียนะนี่เจียเวียสนาบางโอนกูนคุยชวนรุมเกียรติได้นึกครองสลบหนึ่งบางโอนได้นึกกลายปฏิกรมเมียนเวียสนาได้บาดเจ็บเนี้ยได้บานรวมจะได้เมียนจะเนื้อเมียนใสเอาไว้ไว้เธอมันได้อ้อยบองโอนโกนขโมยหนึ่งตื้อในรกลุยรกกะมาช่วยโลกเลยก็รีอังกี้ไปจุ่มและจุ่มกะเธอปาตกรรมชูชาบ้าบอลในเดิมไปไอ้ปู่รัฐบาลนู้นไปจับเจ้า
ដាក់គប់ដាក់ច្បាក់រត់ចោលកូនពើពន្ធលោកអត់ធ្វើអញ្ចឹងទេណាលោកមានរបៀបរបស់លោកមានយុទ្ធសាស្ត្ររបស់លោកលោកមានខ្នងមួយឯងដូចជាក្រុមកាងារធ្លាប់ជម្រាបឲ្យថាមានក្រុម300លោកជាសមាជិកអចិន្ត្រៃយ៍លោកគ្រប់គ្រង OIGT ជាចម្បាក់សម្បត្តិរបស់ពិភពលោកដែលព្រះតម្កល់ទុកឲ្យកូនខ្មែរម្នាក់នេះជាកូនអ្នកស្រីខ្មែរណែដែលលោកឧបការីមានសាមញ្ញធ្លាប់ស៊ីក្តាមស៊ីខ្យងស៊ីកែបស៊ីជាស៊ីកពីងមានវាសនាជាងកូនអភិជនឲ្យដឹកនាំស្រុកឲ្យលលាយតាំងពីស្ដាច់តាំងពីមន្ត្រីរាជការជំនន់សាធារណៈលន់លល់អ្នកចេះច្រើនណាស់ណែដឹកនាំមិនកើតនៅតែក្រោមយួនដែលជាជួនជាតិមួយអត់ប្រទេសអត់ស្រុកគេមកខ្លាយទៅជាអ្នកណែមានស្រុកមានប្រទេសរហូតដល់មកគ្រប់គ្រងយើងតាំងពីក្រោមរហូតដល់កណ្ដាលឥឡូវនេះយុទ្ធសាស្ត្រពេលនេះយើងជោគជ័យហើយសូមបងប្អូនកូនក្មេងជនរួមជាតិនៅក្នុងប្រទេសខំរៀនសូត្រសិក្សាកុំឲ្យល្ងង់យើងមានឱកាសហើយយើងមានពេលវេលាតបស្នងកូនគុណទឹកដីប្រជាជាតិដែលលោកឧបការដែលលោកដែលប្រធានយើងលោកតែងតែនិយាយថាណាស់ទឹកដីរបស់យើងជាតិរបស់យើងនគររបស់យើងយើងអត់មានធឿននយោបាយទៅចង់បង្កើតសង្គ្រាមច្បាំងទៅវាយប្រទេសយួនប្រទេសចិនទេយើងរក្សាទឹកដីយើងប្រទេសយើងយើងទៀមទាដែលលោកទៀមទាប្រឹងផ្ដល់តាមផ្លូវច្បាប់អន្តរជាតិដើម្បីយកទៅស្រុកយើងមកវិញទឹកដីយើងឲ្យនឹងតសញ្ញាបានគេហៅថាអីប្របីនេះតនេះទៅលើកអសរសាសអ្វីដែលជារបស់យើងតែប៉ុណ្្នឹងសុំសិទ្ធតែប៉ុណ្្នឹងសុំតកុំឲ្យគេរំលោភណាដែលនយោបាយដូចជាសូវៀតអញ្ចឹងដោយអ៊ុយក្រែនអញ្ចឹងរឿងខ្មែរដូចគ្នាពពោះជាវាយគាត់នេះដែលយួនក៏រៀបចំដោយសូវៀតទៅយកអ៊ុយក្រែនអញ្ចឹងក៏ដូចគ្នាបេះបិទតម្រង់នេះខ្សែតែមួយពូជមួយគឺថាសូវៀតចិនយួនកូរ៉េខាងជើងហើយនិងរបបភ្នំពេញគឺពូជតែមួយនយោបាយតែមួយបន្តតែមួយដូចនេះស្រះចាមរិតតាមចរិយលោកច្បាស់ណាស់អំពីយុទ្ធសាស្ត្ររបស់ពួកកុម្មុយនីសពីគោលការណ៍ផែនការដើម្បីយកស្រុកយើងរំលាយស្រុកយើងឲ្យកម្ចាត់កូនចៅយើងអត់ឲ្យមានទានទួលនីតិបម្រើជាតិខ្លួនឯងនេះនេះគេមានបច្ចេកទេសនយោបាយខ្ពស់ឥឡូវសឹមអត់ភ្នំឲ្យខ្ពស់វានឹកថាគ្មានអណាខ្ពស់ជាងភ្នំទេឥឡូវមានស្មៅដុះលើភ្នំដូចជាស្រះចាមនិតតាមចរិយនេះគ្រាន់តែលើកបន្ថែមបន្តិចតួចតាមទស្សនៈមតិការខុសឆ្គងមិនគប្បីខ្វះខាតសូមអខន្តីអភ័យទោសពលលតាឈឺចាប់លតាឈឺចាប់បំរើជាតិតាំងពីក្មេងតតាំងស្លាប់រស់មិនដែលរត់ចោលស្រុកទេដូចអ៊ុយក្រែនអញ្ចឹងនៅតែចប់10នាក់មកកប៉ុងរហូតស៊ីប៉ាធូថៃលុតមកមកជន់ទៀតប៉ាធូមកជន់ទៀតអង្គ10នាក់មកកប៉ុងដូច្នេះឆ្លងកាត់ទាំងអស់រំបាក់វេទនាយ៉ាងម៉េចយើងព្រឹកប្រាស់យ៉ាងម៉េចដូច្នេះកុំអោយចាញ់បោកសត្រូវតទៅទៀតកុំអោយចាញ់បោកអាយ៉ងតទៅទៀតយើងត្រូវមានស្មារតីរឹងប៉ឹងក្លាហានមោះមុតយើងមានមីរខ្លាំងមីតតខ្លាំងអ្នកដឹកនាំដ៏ខ្លាំងមានអ្នកក្រុមការងារបងប្អូនកូនគួយមានសមត្ថភាពដូច្នេះយើងឈ្នះយើងធ្វើបានលុយក៏មានសម្បត្តិមានរមាសសូមអរគុណសង្ខេបប៉ុណ្្នឹងឯងនិយាយទៅវែងឆ្ងាយសូមអខន្តីពេលក្រុមការងារទាំងអស់ណាដែលនៅក្នុងទីនេះជាទីគោរពជាទីស្រឡាញ់ជាទីរាប់អាននឹងឲ្យបងប្អូនជួយវាសូមជួនពោសង្ខេបដោយខ្លីៗសូមដោយសារនីតិវិនិច្ឆ័យក៏និយាយបន្តិចទៅណាសូមអញ្ជើញលោកអ្នកលោកក្មួយស្រីទីនេះបន្តអស់លោកឬកូនក្មួយណាចឹងមានមតិបញ្ញត្តិបន្ថែមសូមអញ្ជើញណាសូមអរគុណលោកតាចាលោកតាអង្គចាអរគុណណាចាលោកចំណាស់នឹងហើយខំតស៊ូចាអឺញាតិខ្ញុំក៏សូមអរគុណចាលោកសុរពេជ្រចាអរគុណមែនតើនឹងក្រុមការងារវាគ្មិនទាំងអស់របស់ដំក្រុមពេទ្យសាផ្នែកជួយផ្នែកបណ្ដោះជាតិនឹងលោកពិធីចារទាំងអស់ទៀតចាទាំងអស់គ្នាដែលបានលះបង់ពេលវេលាបានបរិច្ចាគកម្លាំងកាយកម្លាំងចិត្តដើម្បីបកស្រាយមានមតិយោបល់ចែកជូនបងប្អូនយើងអឺជាធម្មទាននិងជាចំណេះដឹងចាសសូមអរគុណម្ដងទៀតនាងខ្ញុំកំសុំបង្វែរទួលនីតិនេះទៅជូនទៅលោកសីមនីសិង្ហវិញចាសសូមអរសូមទទួលយកផងចាសអរគុណចាសអរគុណអ្នកបងទេវីត្រឹមត្រូវណាស់
ลูกปฏิจาโครงการเงียบยืนคำปรงปลายนะมันคลายในฮาเต้ดับใบติดทาใจดมแรงจำในดังจุนระบำอุรุมเชียมขมายืนและลูกกงปรุงแต่ตัวสนันตามดานให้นางรองจำติดทาประเทศจีนยืนรอยติดทอจุนระบำอุรุมเชียมขมายแดงได้ลูกบานสลับดาติดทาโดยอายุติดทอเชียงรำเรียนเนี่ยมาพบกับสัพไงก็ยืมตอนบานโรจุนลูกในลายโดยชนะการปรังไพรระบบโลกปริจากรมการเงินจีนภาษาดัมประเทศโดยท่าโรไว้หมกัดไทยปุ่มบานเตให้ยังยมสังคมทับบังปูรวมชิมขมายหนึ่งคำปรังไพรต้องออกเงียดังใบปฏิจิตยืมโดยโลกปริจาโลกต่างก็บางมีภาษาบางจังเป็นนาลูกตาระบบสาธารณรัฐทำไมคือยังโยชบับจะทอมยังกรุบกรองคือยังโยชบับจะทอมมันแม้โดยระบบปูอักบัดเยียดสักไงนี้คือโยชบับนำไปหมดเกตจ้าโดยเฉพาะแต่นาคตคือทุนเทียนมนุษย์ได้มากรุบกรองนั่นคือเตาสกอลหรือเตาแต่เมียนในบาบาจินาได้นำเทียนลูกบาบาเกาจูนใบนั้นได้เตาแต่เมียนนี่คือตัวนี้ติดตับไก่บอกกงขมายืนถึงอ๊อกเนี่ยเราจะมีบาบาชนะในขนมใบโดงหรือพรุ่งประเทศขมายืนจีรบอกยืนเราจะนอนเนี่ยสามกี่ต้องอ๊อกเนี่ยนำใบประเทศจีนยืนจะใช้บาบาชนะในโลกบาบังการนั้นคือนำใบกาเปียนฉบับจะไปพรุ่งฉบับการนายืนเธอเขายืนมีแต่หลายมวยเจ้าได้เตอร์คือปุ่นตันยกี้จะยืนใช้ฉบับในโลกบาบังการตกจูนนั้นดาโกนขมายังจะนอนกลายนั้นดับเบิลคลายจีโปรัลออไม่ดักนอนออกนเจ้าปุ่มไหลออนั้นการนายังคลายจีโปรัลออปฏิจิตยังคือริจมรานออกนี่ปีพรุ่งระบบสัตว์ชนะรัฐทำไมรัฐบาลให้นำไปจีโปรัลใครจะเถื่อการจมูกนี่จ้าตัวนิติระบบเนี่ยกรบกรองรัฐบาลใครตายบ่มราไปจีโปรัลโดยเฉพาะประชาชนโลกที่มาจ้าโดยเฉพาะโลกเต้าแต่โยต้องออกเสียโดยเฉพาะแต่ท่าเต้าแต่หักการจมูกเสียจ้ามันโดยระบบสักไงนี่คือจ้าแต่ปู่อักบัดจีดแต่ปะปนน้องก้นเจ้าเวียปนน้องโดนปู่โซเป็นบานมีภาษาจังคือมีแต่ปู่เวียเต้ได้อ่านก้นเจ้าเวียเต้ได้อ่านเรียนโซบานก้นเจ้าขมายังเป็นประกอบคือโลกจำหน่าสลบดอกมีการเงินเทอร์โลกรวนในขนมของคนคือตกเวทเนียนนะตกจะมาอ่านนำที่โลกประกาศบ่าวชนะบ่าวโลกนู้นคือตกในระบบขมายขยมตกในระบบจิตขยมคือเชื่อมระบบขยมโดยเฉพาะเครื่องการตกเวทเนียนให้บางโลกสกัดและบางครบแบบอย่างบางก็ดังขยมก็ดังกรมการเงินก็ดังคือโลกได้อายุชีวิตโลกใจมอต่อตังสตรานี้มันเหมือนทอมดาที่ปีโป้ตัวในตีระบบโลกปุ๊บนะจะตามทอมนะโลกอัตราใจเตะได้เดาสาธิตชิมขมายจิตขมายเติบโลกสกัดและบังจะนำไปจึงกุมรู้ดาวโกนขมายจำนวนคราวเราจะเห็นและบังนำไปกาปีปฏิจิตยืนต่างอักเนียนเงินเจ้าเนี่ยบังจะโดยเฉพาะยืนขยมต่างอักเนียนมันขยมบังทีวีพร้อมต่างกรงการเงินต่างอักสมอักคุณตราบังโอรุณเชียนขมายยืนต่างอักเนียนนำเทียดจะได้เลือกใจตามดาวรอสการเพียบว่าดามกรงปรึกษาขมายจึงมาดาจีดมันมีการเข้าชกนำประการนำมวยส่งคันแต่ไปโต๊ะจะยังคงผสมจมลึกซาจะทำไมจะใส่นั่งยังมีการปฏิสมุนจมไหลจีบแท้ก็ยังมีซาบอกไอ้ดำปฏิเทียนตัวจูนแต่บาดเจ็บคนแสนยังคนแสนได้แต่งแต่บอกปราบปีจิปุรัตขมายยังได้แต่งแต่ถูกเอาปีจิปุรัตยังขมายยังคลาดจะโดยเฉพาะส่งบอลโอรุ่มชิมขมายคอมพลีทตามดันต่างอักเนียจะในการที่สิ่งที่จะไหลใส่จะไปเรียนมองระดับจะยังเชื่อมพร้อมถึงกรมการเงินส่งกรมเตรียมไอ้ดังประเทศจะส่งบุญส่วนดาวประเทศสัตว์สุดนุ่งโลกมีเปลี่ยนแปลงพระองค์คนมีดาวไปดานโลกให้นางบกเปียบรมฮานาโกขมายส่งลูกจิตใบใบไทยในสายไอ้ดังประเทศระบายเยินโลกมีสกมาลพิบล้อกำลังมอมม้วนชนะอเมริกาตะกรุบติดตีดาวไปเยี่ยมลบโปดยังเชื่อมต่ออักเนียจะไปแทรกดาวโกงขมายตุกยังสกาโลกจะส่งอักุนให้ยังเชื่อมต่ออักเนียก็ส่งกรมเตรียมดีโยมอากุลบาทสมจึงโปThank you.
ើយក្រោកឡើងមកលើកដំកាជាតិនឹងសាងស្នាររួមជាកំឡុងតាមៃខែមរារងមមអចាអភិវឌ្ឍរុងរឿងលើកូនដើរក្រំយើងខ្មែរតែមួយកំឡុងលើកស្ទួយជួយចិត្តគុំត្រូវលើកស្ទួយ